บบกำหนดแบบศาสนาตามแบบมีเรียนบ๊อบปุ่นยังตรึกการเลือกอำนาจนางอันเป็นบทเรียนนั่งโยกเมาดักน้องอินนั่งเมนเอาเชื่อเอาจำเลยบางท้ายเอาเมียนการโยลเยอะสำคัญในกรรมการเป็นโยลบอกกันนาธรรมานั่งประต่อไปเป็นโยลเขาโยมไอซูในดาวบานอะไรน่าได้เป็นโยลหรือท่าทรมโยลเมาเลยขณะมันยังไงจะใจเนี่ยบ้านอันเป็นยุบยังใจอันปิดเชื่อกระตะทว่าเชื่อกระตะทว่าเมียนประเภทใบสมทมอ๋อเป็นประเภทใบยมทอมจะรอหมดยายถาอาเชียกตะทอนั่งคือเชียพนัยมวยในขนมเปียถาโกนทอนะผู้โกนทอใจจะหยิบใบเป็นกุศลกุศลอาเชียตะโกนทอทั้งตีนี่เหมือนเม้นดูหนังเปียถากุทอที่ซากไม้เต้ปัจจัยปัจจัยเตี้ยเดาจะล้อมกับมือถือปีกไม้เยิ้งการนาเกินยายปีโกนทอเกินยายปีจัดสังกูยายเต้าไอ้กูหนักขนมตีนี่เวลาเซดูแบบแบบไดบักกุศลบ้านได้ใจหาอกุศลก็บ้านใจได้อภิเษกกับท่านโนบ้านเลิกจํานวน3บ่งใจภาษาเวทนาภาษานึงเวทนานี้ก็บ้านใจหายนึกสอนสัญญานะนึกสอนสัญญาทัวรุบลึกติจ๊ะដើម្បីយល់ពីសញ្ញាក៏ត្រូវនិយាយពីភាសានឹងเวทนาដែរដើម្បីយល់ពីភាសាเวทนาសញ្ញាត្រូវគិតដល់រឿងការប្រឈមមុខគ្នានៃធាតទាំងឡាយក្នុងទីនេះថ្មលើកអំពីធាត3យកមកនិយាយឧធដដែលដដែលទី1រូបធាតទី2ចក្ខុធាតទី3ចក្ខុវិញ្ញាណធាតរូបធាតសំដៅយករូបទាំងអស់ស្អីក៏ដោយដែលឆ្លងកាត់តាមភ្នែកនិយាយខ្លីឲ្យងាយភាសាខ្មែរជារូបធាតហើយរូបធាតហ្នឹងបើយើងយកវាទៅញែកតើវាជាធាតអីខ្លះវាអាចថាជាធាតទឹកក៏មានវាអាចថាជាធាតដីក៏មានវាអាចថាជាធាតតិចធាតក៏មានវាយោធាតក៏មានពុរូបធាតដូចនាងលោកឧទ្ធរតិឈរអញ្ចឹងចោលភ្នែកទៅឃើញក្មេងមិនណាសន្តាននៃនឹងពណ៌របស់ក្មេងហ្នឹងវានឹងប្រកបនឹងត្រង់កញ្ចក់ភ្នែកដែលគេហៅថាប្រសាទយ៉ាងទៅចោះប្រសាទចាក់ហុកទៀតបើយើងចង់ដឹងថាតើរូបធាតហ្នឹងសាងពីអីយើងទៅញែកទៅតើក្មេងហ្នឹងសាងពីអីចាក់កោធាតសំដៅយកប្រសាទប្រសាទនៃភ្នែកមិនមែនសាច់ភ្នែកទាំងមូលទេខ្ញុំយកច្រឡំណាក្បកភ្នែកក្របភ្នែកអាថ្លាថ្លានៃភ្នែកទាំងអស់វាមិនមែនជាចក្ខុធាតទេចក្ខុធាតក្នុងទីនេះដៅយកតែប្រសាទប្រសាទនោះគឺជាតួថ្លាសម្រាប់បង្ហាញនៅរូបពូធម្មតារាល់រូបទាំងឡាយកាលណាយើងចោលភ្នែកទៅវានឹងមកប្រកបត្រង់កញ្ចក់ហ្នឹងហើយអាហ្នឹងញោមមូលគ្រប់គ្នាមិនបាក់យល់ទេយើងអាចមើលឃើញបានគ្នាកុធាននឹងសោតតាចកុធាននឹងជានាមធាតឬជារូបធាតថាជារូបធាតដែរពូប្រសាទរបស់យើងវាជាសាច់អាកញ្ចក់ថ្លារបស់យើងនេះចង់និយាយវាជាសាច់ដែរតើគឺជាបតវ័យធាតតើហើយក៏វាមានជាតិសើមរបស់វាដែរវាមានសំណើមវាមានអបោធាតដែរតើវាមានកម្ដៅសញ្ចរត្រង់នឹងដែរតើរាល់សាច់ឈាមរបស់យើងទាំងអស់ហ្នឹងសិតតែមានកម្ដៅសញ្ចរហ្នឹងគាត់ថាវាតិចច្រើនយើងដឹងអានឹងរឿងរបស់យើងហ្នឹងប៉ុន្តែវាសិតតែមានហ្នឹងអញ្ចឹងវាមានតេជោធាតនឹងដែរណាហើយក៏វាអាចមានវាយោធាតនៅក្នុងនឹងដែររាល់សាច់កសៃទាំងអស់នោះវាមានខ្យល់ផ្នែកដកខាងក្នុងចន្លោះកន្លែងណាមានចន្លោះទីនោះមានខ្យល់វាសញ្ចរក្នុងពពៀនប៉ប៉ាំងយើងអញ្ចឹងតាមដៃតាមជើងប្រឡាក់ដៃប្រឡាក់ជើងតាមកសៃនឹងសិតតែមានខ្យល់សញ្ចរចូលដល់នឹងហើមចេញនឹងហើមចូលខ្យល់បក់ចុះក្រោមខ្យល់បក់ឡើងលើខ្យល់តាមប្រឡាក់ដៃជើងខ្យល់ត្រង់ចន្លោះអាហារតាមបកលៀតនឹងទាំងអស់តាមផ្នែករបស់យើងនោះក៏មានខ្យល់ចិញ្ចោដែរតាមស្បែកតាមរុនស្បែកមិនអញ្ចឹងខ្ញុំអញ្ចឹងចក្ខុធាតក៏ជារូបធាតដែរក៏វាថានៅក្នុងពាក្យថាធាតទាំង4ដែរអញ្ចឹងណាអានេះជាធាតទី2ទី1រូបធាតដល់ពេលពាក្យចក្ខុធាតគឺផ្នែកយើងនេះនិយាយស្ដាប់ណាដែលមានភាសាមួយឲ្យឈ្មោះថាចក្ខុទ្វារពូទ្វារទ្វារមានន័យថាកលាចេញកលែងចូលកលែងឆ្លងកលែងឆ្លងកាត់នៅត្រង់ទីនេះគេហៅចក្ខុធាតថាជាទ្វារដោយសារអីដោយសារថារោមវាមកតាហ្នឹងរូបារោមដល់ពេលចិត្តរបស់យើងហ្នឹងមកសោយមករោងហ្នឹងមកតាហ្នឹងដែរតាហ្នឹងជាទ្វារនៃចិត្តអញ្ចឹងបានជាមានពាក្យថាចក្ខុវិញ្ញាណធាតណាទី3ចក្ខុវិញ្ញាណធាតហ្នឹងសំដៅយកចិត្តដែលអាស្រ័យចក្ខុចិត្តដែលអាស្រ័យចក្ខុ
ตตัวยกอารมณ์ดังอารมณ์วินิจฉัยอารมณ์ประมวลอารมณ์เลิกลาอารมณ์ปฏิกรรมอารมณ์ได้ยึดใจโตเท่าแต่มีสลายสอบอย่างนั้นชนิดนี้จังนะจัดนั้นมนต์การสลายสอบตัวบานนั้นเวทระอืออาศัยในจักกุฏิได้เจียเปียสำรับตตัวยกอารมณ์คือรูปจังนะบ่าวแต่เจได้ก็จะมุ่ยแต่เลยอย่างมอบ่าวคลันได้ก็จะมุ่ยจะมออย่างมอกูจังบ่าวกายบ่าวเยอะก็จะมุ่ยบ่าวอาศัยมอปีกลางก็จะมุ่ยกายอย่างมอนะยังตัวจัดนั่งก็จะเทียดมุ่ยได้เพียซาได้หายแต่เทียดเอาไว้ได้แบบสิบปีสัตว์นั่งบุกุลจะเอาไปเจียเทียดการเป็นยูรุทัวประมาณไงมันยิ่งใหญ่แต่ได้แต่เรื่องนั้นคลายจะล้อมสำหรับเพียซาบัดเชียซาการนาเกินใหญ่ไปเรื่องคือเกี่ยสำนักยกตักได้เพื่อชอลตกได้ทองมาได้อัตปนาก็ได้ปันตาสำหรับปุ่ถามมาสำหรับปุ่ใส่ได้จับมันมาเริ่มเคยปุ่ตะลังปุ่ใส่บอกเห็นนึกเกมันตกทางวิจิตรเต้นักเพียร์ฮาบัดเชียซะมันแม่นเปียบอกปุ่เต้สำหรับในโยมมาได้บอกปุ่สมบัยแต่สมบัยแต่จัดบอกเยอะก็รอทายจิตเทียได้เปียถาเทียในทายจิตเครื่องประกุมในโลกเอาไว้หน้าได้ยี่จมในกาประกุมบังการบานจิตสัตว์นั่งบุกหลังกันนะบางการบานจิตโลกในล้างต้องออกต้องเอาชิโมทัดเทียดตัวใบเวทโต้ก็ได้ทองก็ได้จับบานก็ได้จับมันบานก็ได้กับนอตบานโดยงี้ได้กับนอตบานโดยวิบากได้รับเป็นโจ้ดวงท้องปีตาเทียดต้องออกย่างบานดวงท้องกับปีอภิธรรมบอกว่าปุ๊บอ้องยิ่งจับกุฏิอัฐาสุเทียดไปยาวจับกุฏิรูปเทียดจับกุฏิจับโควิญญาณเทียดอัตรองก็ไหลน้อมนี่ตะโชคเนี่ยเคยจำเนกลาตะปกไก่เนี่ยแล้วไปเกิดเซลเรื่องปีปุติกาทานิจิเทียดจีนน้อมนี่สาวจะมองถ่ายยันต้องเทียดได้ถ้าไอ้ยูมันดังตัวเก๋ไอ้ยูชวนยังไอ้ดังไอ้ปองไอ้จะสอยปุ่นได้กาไอ้จะโยปิบัญชีสานจองไอ้จับไอ้จะพุ่มลงตัวสควอลปิน้องไอ้จะปิประเดี๋ยวเปรียบเซ็งบัญชีสานนั่งนิยมมันในเซ็งบัญชีสานน้องสายตะเก๋เดี๋ยวชอบวันไหนไอ้ยีไปซาบัญชีสานไอ้ปราบเก๋หลักยงของปงบริย้ายปิระบบบัญชีสานปั๊มไปเบอร์นี่ไอ้ยีปิปุ่นได้กาปราบอ่ะเปรียบเตยนิยมมันในเซ็งเนี่ยก้าวนิยมในเซ็งเนี่ยยังบ้านจะเมียนปีธาจักรคงอ่ะจักรคงเป็นเงี้ยนาเทียนทั้งพองอ่ะจักรคงเป็นเงี้ยนาเทียนคือนายอยู่จัดเนี่ยได้ยังขจับบ้านเบืองเคยเนี่ยนะเวียนังเมาประชมขณีจมวยนังจักรคงประสาทจมวยนังรูปประเทศตอนนั้นรูปประเทศคือใส่เดิมเมาปีกลางเราไปจักรคงเทียนคือตัวกระจกตัวประสาทจมไหนคงเป็นเงี้ยนาเทียนได้จิตติใบนี่คือจัดนังไงเป้ได้อาทั้งใบนั่งไปชมมกโจขึ้นในยมสระสมัยจิรุพิบทับเชอร์ใบชงถ้าเชอร์ใบชงก็จ่อกระปงไตสันซ้ำซ้ำเราขึ้นเป้เดวีบงไปโจเป้เดวีเป้เดวีดอลจมร้อยจิรุมุ้ยบังการบานเดกาปะได้กาปะตุบน้องตกข้าจิทวามุ้ยใบนี่คือจิทวาได้นิสัตตะในจีวิทวาจักรโคเทียรูปเทียจักรโคเวียนเทียสอดตายเชียนนิตะทวามแมนสักแมนบุกุลคือจิตทอมแบบต่างๆดาวเปอาตาทอมแบบต่างใบนั่งทเวกาปะทเวกาโรคนี้สหกาคนี้บังการบางหรือทอมมุ่ยเทิดขาทำพาสะทอมกาปะตุ๊กก็จิตทอมเหมือนได้ทอมแบบทอมเฉียดได้ในสัตว์ต่างในชีวิตทอมได้เมียนสัตว์บุกุลปีนะยมตัวนั่นอะไรนั่งยังใหญ่เจริญน้องนั่นขอบในใจแต่ได้ได้ผมมีเนี่ยทำไมพ้องมีเนี่ยจ่าได้นั่งสุเป็นจะเปิดพ้องยังภาษาทั่วบ้านกาบุญเฉยสำหรับโยกาปักตุ๊กดึกใดยังตั้งปีไปเดียกนี้ตรองจะล้อใดตั้งปีนั่นคือภาษาใบมาค้างในแมนจีภาษาที่มาค้างในโกเมนภาษาใต้ตั้งเวอร์ในกาปตุ๊กนี้ระบอกใดตั้งปีนั่นคือภาษาทั่วภาษาจีนเดียมาทั่วนะผู้ภาษาเวียดมีรูปเรียงอะไรที่ประตูปีภาษาการลางเฮ้ยยังในยี่ตั้งปีเวียดนี่เวียดนี้สำหรับโยจัดสอยรอมคือจักขวิญญาณเทียนนั่งไงได้เวทเตอร์ตัวนั่งอารมณ์ตรองกันเจาะหรือท่าตรองทวีคือจักขวิญญาณเนี่ยอาการะในจัดได้ตัวหรือเศร้าในยังปราบผีปีศาจยังไม่สุดอันนะตัวเศร้าอีกกระเศร้าปีศาจบาลีฮาเวทเนียเวทเนียเวทเนียเหมือนแมนสัมดาวยศบุกโกลเรื่องนานามวยเตอร์เศร้าได้เหมือนแมนจีตัวกัตตาตัวนานามวยเตอร์ทวีไอเดียนไตวิเชียอำเภอระบบจักขวิญญาณนาเทียดไอ้จักขวิญญาณนาเทียดบ้านเทวอำเภอเศร้าสกรรมแบบเพียบเศร้าระบบจักขวิญญาณนาเทียดเนี่ยหาทางเวทเนีย
ได้เว็บเซต์พิซซ่าขมายนะพิซซ่าขมายยังกันนานยี่เป็นแต่เนี้ยยังยี่เปลืองจัดโปรตะการโดยเฉพาะโดยที่จับบางลุยตายบาดจัดเป๊ะไอ้ยังไงโอ้เป็นแต่เนี้ยเอาอย่างเป็นแต่เนี้ยโลตาบาสโรบัตเป็นแต่เนี้ยเล่นแต่เนี้ยต้องปรองรถบูเป็นแต่เนี้ยทำการได้ตัววัดวารานอเปียนะเราไปตลอดสโรมตะยุ้งเป็นเนี้ยขมายยังสายกันยังตัวจ่อนี่ยุ่งมาในขมายยังมันใจทามไม่เต็มรูเกนี่ผมใจจังอัตหอยมันจะคอยเตะอย่างใหญ่อย่างน้องโดยทั้งยังรู้นะสังไห้เวทันเนียนะเมียนได้ยังเก่งใหญ่ยุ่งทำเวียบบ้าใหญ่ยังเวียดเตยจะมัวน้องมันน้องเวียข้อเวียโยกน้องจัดกายนี่เวียบบ้าร่วมปนตายเวทันเนียได้ยืนเรียนได้เชียบเชียกระตะทอมันแมนอ้อมันแมนอักระมันแมนเชียกุศลหรืออกุศลไอเตะแมนเชียสัตแมนบกุลเตะกำนาดาวมาเวจีนิสัตตานิจิวทอปนท้ายตรักบานประสามปุ่นในยืงหรือทาปุ่ยยืงถึงหลายนักบานดักชุมทําไมแต่เอาเวียมวยเตี้ยปัญญาเวียมวยใบเตี้ยเอาเวียเตยเชี่ยโกนทัวเมในทาทอได้เมียนแหละตรักบานกอดสมกอรุ่ยเฮาโกนทัวสำนายโยซามาเตะทัวคือตรักบานตะตัวกาสนอมอดทําไมโดยยงบาได้อัดยังยงดอมยงมือเธอชนังยังยังดักชุมทักออมจานชนังทําไมจ้ะทลายเท้ากับบัดกระเดียวก็ยังเมาเธอไปเชื่อปนสูตรเทียดดาวมีไปไอเทียดดาวมีได้ดงได้บัดนักน้องเมียนชนางเมียนจานเนี่ยนะโดยคณิยานังทอมแอทอมเจี๊ยบได้ในสัตตานในเจี๊ยบทอนะเมียนสัตบุกโกเลยนะอัตติเมียนกุลเมียนโตไอวีอัตติทอมแอเลอโลเมียนกุลเมียนโตไอนาวีอัตติโอ้โดยธรรมทรมเลอุทอยมสตามสัลมันอุทอมบุกโลน้องเมียนไอซ้ออุทอมไปพูดโลน้องเมียนไอเดียอัตเมียนนาต้องก็หอนเมียนสัตนาต้องก็เป็นน้องเมียนล้อเมียนเคราะห์นั่งหนึ่งเลยอุทธาญมเมนเป็นไอ้มุนเกจอยมมาเชอร์จะได้จะแก้มือผมลงน่ะไปผมลงเลยจะปวดมโยมมาทำเมียนนาได้กลายไปเยอะเชอร์มือแต่เป็นไอ้ตาเนื้อขนมไปผมลงนั่งเมียนล้อกระดิกลายล้อกระดิ้งกาดได้กาใบหน่อยกาดได้กาเลียบปอบาผู้เยอะหน่อยแต่เป็นเมียนปีนาเปียตาโดนไปผู้เยอะนั่งเวียบุ๋มเวงานรู้เนื้อขนมสับเพียบุ๋มเวงยังน้องจะบอกยังเวียนอันมันอันดอกบานบานหน่อยโดยฉะนั้นเตรียมตัวรู้นักใบใจอยากจะบ้าทางรอเขาอย่างไรปุ๋ยยังดอกบานดีสักไหมยังมีดอกบานเนี่ยนะอันเดินแต่อันหนึ่งเดินนะสายอยู่ดักติดเติมซ้อมการแล้วบองได้เรื่องติดยังตอนใต้มีตอนบัตรลายสอบอีกนะในประการวอร์ดในร้อยหนึ่งในเมียวปลาเตียนร้อยมือซึ่งในแต่แช่ร้อยหนึ่งมีตอนรุมเลี้ยบ้านเนี่ยนะอุปปาเตียนในแต่มีในร้อยหนึ่งการโปรแต่กรรมในแต่มีในร้อยหนึ่งตัวใบยังโซนถ้าอดอันรอบอดยันนาก็ได้เจอสัทธาเถอะปัญหาเพียบอยากสดายเมียนรบรถบ้านเนี่ยนะอ๋อพอหนึ่งจังภาษาในเยอะดังจะบ้าทับปุ่ยเยอะรู้เนื้อขนมมันไม่รู้เนื้อขนมในสัตตานในจีวิทอเต้เตรียมใจใบใหญ่ทำไม่เติร์กคนไม่เติร์กตัวเนี่ยไม่เติร์กอ๋อไม่เติร์กกระดกกุศลยังไงไงมันกุศลยังไงนะอ่ะกุศลยังไงเนาะดาตัวเคยเก็บไปตอนนี้วิลองจัดวิญญาณไหมจัดแบบน้อยจีกุศลวิทัดจองแต่จุยจองแต่ไอ้ยังไงเราไปยังเคยบอกเกย์ตัวยุ่งเหยื่อจองแต่เล็บบอกเกย์อันองไอดักชมูตาอกุศลนับไปอับปุ๊จองจานปุ๊ปมโมหล่อรอมปุ๊กระเศร้าปรอมปุ๊ปักตัวยอตรงนี้วิคเมียนอเมียนเคราะห์เตี้ยนจีอับเชียกระตักวิจิอุปกรณ์วิจิอุปกรณ์แต่เนาะเนี่ยโดยเวทนาได้ยังกระปงใหญ่เนี่ยหายนังสัญญาได้ตรังใหญ่ต่อเติ้ลเนี่ยมันเชียกุศลมันเชียกุศลโดยในห้อยบ้านประเดี๋ยวบอกเอาชมูถ้าประเดี๋ยวจะเจ้าผมเรียนประเดี๋ยวนะอับเชียกระตักต่ออับเชียกระดกไม้แบบเชียกระดกไม้ใหญ่ๆเชียกระดกยังใหญ่ด้วยหายอับเชียกระดกนะอับเชียกระตามโดยนิติอับเชียกระดกมุตรัยตรายประกันจำหอบเชียกระดกสถาบันอับเชียกระดกปฏิขมายนะประกันกู้นโยบายอับกระดกเพียบไปในนั้นอันนั้นเซ็งปัตย์ในขนมตีนี้เชียกระตาทอคือตัวเวทเนียเวทเนียสำนักยศจัดได้ซอยรอมแต่ปนอัดเงินได้เลยปีหนึ่งจำนายยังยัยถ้าชอบขยมเคยก็ให้ขยมสลายขยมสอนลูกเซ่มาเตียนหอยนายนี่กว่าอะไรนายยัยโจดอลดับมวยเตียนบารายโดยธรรมาอุปมาท่านเจ้าอุปมาโดยท่านยมกูกับนูยังไงตัวในตีบอกตึกนะไปยังด่าตึงแจงเราอย่างด่าตึกดาเราอย่างตึกทุ่งโมเราอย่างด่าตึกกระดาเราตัวในตีบอกตึกดังแต่เพื่อตัวในตีเรียบตึกจับยกกระดาตึกยกกระดาตึกยกต่อยมปตอพิวิชเรียบตัวนิติวิทยาไอกาบางไฮทักมาอุซอยะรูปเตปอุซอจิตัวนิติบอกตักนามเม
โดยคณีย่อมชาวพเนย่อมบางแต่จิตย่อมหัดคลานย่อมสลายย่อมสอบไปเรื่องระบบสังขารโทเตเรื่องระบบสังขารคันเตเรื่องเรื่องระบบจิตสัตว์ปุกสลายออบเตกุศลละกุศลเตบรรทายตัวสัญญากระไดตัวสังตัวเวทนาก็ไดนักโดยแต่โดยแต่ตึกเชียร์เนี่ยตัวในตีเวทปนังเตวิสัยแต่ไอเนี่ยกูถ้าตัวในตีตึกเวทกาถึงจังแต่ปตไปนะวิจิตรไปน้องอยู่บางพนัยไปนะบางตะจิไปนะเวทจังไอวิขมิ้นกูมิ้นโต้ไอเตะนั่งงูวิจิอุปกรณ์เตวิมันแมนจิตตัวจัดจ่ายพบเตบาปนักบอลเตได้ตัวจัดจ่ายกำนันพบต่อเติ้งเนี่ยจะมาไหนนี่จิอุปกรณ์เตตัวนะโดยคลายสบายมวยยังอ่ะคลายเวียนโนเต้โนได้จิตตัวบังกอกำนันทำไมอ่ะจำนายอาสบอสบายน้องออเต้สกายสบายน้องออเต้วิจิอุปกรณ์ตรงตรงเต้เมื่อกี้ยอมมาจุลมาจ่ายจำใส่คลายเวียบัตเตอร์วิคเมนดอกเต้โดยคืนนี้ได้บุกโกลงรุมรถอาวิเชียบ้านรุมรถบ้านบอลบ้านรุมรถเพลิงงงนังบ้านเต้เวียนเมนกำนันเตี้ยเต้ไอตัวสังไอตัวสัญญาตัวตัวเวทนาตัวภาษาตัวมนัสกายนี่นะวิจิอุปกรณ์เต้สบายแปรร้อนกันเลยเมียนเวียได้แปรร้อนนะจุ๊บบางในบางตะเชียเมียนนั่นได้ปันใต้สลายสอบอันเวียนนี่ปูสลายสอบต้องวิเมอตุปลมบีอาวิเชียดับไปอาวิเชียเวรลดบัตรเต้สลายสอบไม่เทียงกับบัตรเต้ปันใต้อุปกรณ์นึกถึงเมียนลูกบัตรในลูกเลยยังลูกจำลูกจำไอ้ยังจัดลูกซอยรอมไอ้ยังโดยตักเนียยังแต่ไปได้เข้าไปเยอะนึกเยอะเวียนเมียนปูยำรับดอกยังบัญชีกับน้าด้วยมันจะจบนะจำนายปูลูกไปออกจำน้องไว้ทีนี้นั่นคืออันนี้ชีตรึกสไลด์เด้ไอ้แล้วโจดอปิทาสัญญาเยอะมันกลัวนาเวทันเนียภาษาหนังรอทั้งไงปีไงใบไงไอ้แล้วโจดอปิสัญญาอยู่ตาสัญญานั่งเมียนในตีไหนไอ้สัญญาเฉียบไว้นำไปโยเรื่องนั้นทำมาเพื่อเก่าผมมาเด้อมีเมียนตะเก่าผมมาโอปมาท่านเจี๊ยบตาอุปมาไอ้ได้เบียสะสมสำหรับกรุบเนียได้ทอดตะเคยแล้วอุปมาด้วยจุดตะพอดอุปมาโยมยายเบนกันนะจ้องยีสัสัญญาอันยีรุมลับเรื่องตะตะกาการจูเปียตะตะกาอันนี้อันแมนยังไงโยมเชี่ยมเชี่ยไอ้โนเกตเบนมันแมนยังไงกระปงแต่จองใจใจยงกระปงแต่จองใจท่าโดยสวีรุปทอดยังไงโดยยงทอดดุบยังไงอาการบาราโดยยงใบแต่นั้นวิอาศัยแต่เลยยงในเตะบุตรใบยงทอดสตรายบุยงก็ไปจวบได้ตัวในตีบอกวิอัดขวานไอทอดได้ดิตัวใบยงจะล้อมได้จอดก็จวบได้ตัวใบยงจอดได้เจตนาก็ไปจวบได้ตัวใบยงทอดสตรายบุยงก็ไปจวบได้ตัวใบยมทอดมือบางยมก็ไปจวบได้สู้แต่ให้ได้บางอย่างถ้าตัวนิดวิตรัมแต่ตรัมตะกอนตุ๊กเวียอดบานฟอลทานนุกจิสไอกูหรือเหมือนกูไอเวียอดเมียนนี่ลอหรือเหมือนลอซอบมันซอบไอในครองเวียอดเมียนนี่นิดเตยบอกเวียคือถ้าเวียกรอนแต่วิกรอนแต่ระสตาสันฐานสัญญาหนึ่งเธอตัวนิดตีกอดอารมณ์กอดเนื้อปัวให้นางกอดเนื้อสันฐานเป็นในยมบางในแต่เคยรู้ว่าตัวนิดเตยบอกเวียกอดเนื้อปัวสันฐานรักษาเนื้อปอนั้นสันธานั้นตกยกปอนั้นสันธานั้นรักษาตกดังใบปิจูนเอาทอฟใส่ใส่เถื่อการมีนาสกาเมียนใส่ยังดังใบปรตกรรมทักัวอย่างนาอย่างนาติดแต่ตัวนติบเวกตรำตะทอดเลยมาปลายสุดตรำตะทอดในสัญญาหนึ่งไอ้สาตาใส่ที่เนี่ยทอดคือตัวจักรจักรโขวิญญาณได้อาศัยในจักรโขทวีเป็นได้ตัวยกอารมณ์หายพอแม่มวยประเภทบานเฟอร์ตัวในตีจับเหยียบถอดตกระซาตกกอดตกมันแมนกอดตกนึกสลายสอไปเนี่ยเนี่ยสลายจะสลายไปตัวอาการเดี๋ยวยังจะน้ำหายการสลายสอไปเนี่ยกอดตกนึกกับนมกอดตกนึกกับหังกอดตกนึกเพียบสลายตกนานุลาวันนี้มันแม่เนี่ยอานุวิโจดอกออฟเซนลองหายตัวในตีสัญญาเจตสักหรือสัญญาทวานี่นะตรำแต่กอดในสันธานให้นังปอแต่ปนมันเป็นกอดสลายหรือกอดออบเตอันยิ่งท่ากาชงจ้ามาเนี่ยเดียน
นังเอายังคือขมายจองจำนั่งบรรทัดมามันจองปลาเปียถ้าจองจำโปรการนายปลาเปียจองจำสำหรับอารมณ์บอกขมายยังใจเป็นเรื่องจองจำดันโดนยิมเชียร์เลิกล้างยมนาจองจำใช่แล้วนะเจ็ดมดการไอ้ปลดปลาคดีไม่อันนี้วิโจลีลอมเดินจมูกสไลน์ออฟเซาตุกคลาดเฉลี่ยยังปลาเท่าอยู่เลยขมายเติมเหมือนปลาเปียจองจำขมายยังตีปลาเปียถ้ากอดตุกโอกาสกอดวิตรำใจจิตถึงเวอร์เมื่อใดมันบานเป็นเจ้าท่าเอาไว้ในครูนกอดนั่นคือจิตใจเด็กตัวนี้เอาไว้ในครูนกอดนั่นกูหรือมันกูคืออัดเมียนี่อัดเมียนี่ยงกรุ๊ปสาวไปตัวนะตัวนี่ตีในสัญญานี่คือเวียกอดหรือจำนำหรือถอดหรือสกรีนตกอารมณ์อย่างไรในฉลองการตามทวีนั่นตกมาดมสมนูโซธาตาวิตกเตอร์นาอันนั้นกลมตัวอันขบปีเวียเอาดังทัตตัวในตีบอกเวตายปันดังตีเรื่องกาจองจำเพียบดักหายกาจองจำสิกใดสลันกาจองจำสิกใดจีดาทลากาจองจำเรื่องอ้อเรื่องกระเวมันแม่นที่สัญญาเตวิหัวตบัดเฮาจองใจยังไงหัวปีสัญญาบัดเฮาปีปุตุในตีบอกสัญญานั้นตรำแต่ทอดแต่ปนไอมันทาโยมจ้าวในตัวเบอร์สี่ก็ได้ตัวรูปนั่งกู้สไลน์มันกู้สไลน์มันดูสตรีมันทาโยมสตาร์ไอก็ได้มันทาโยมพลุไอก็ได้เอาแต่เฮดบอกเวียกรุบหายตาใส่ตัวจีเฮดรูปเทียดจักรเทียดจักรวินเทียดกาดหายนะสายงานนั่งเตยตะการแปรท้องกับการปทุจุนยื่นกับการตัวนตีบอกเวียตามแต่ปั่นกุดด้วยกามรายังไงไปยมจอยแล้วเจตนาไปยมจอยจะล้อมก็ได้ยมใบตัวสตรีบอลยมก็ได้ยมใบตัวมดบอลยมก็ได้ยมปองถอดแล้วยมมันปองถอดแล้วเอาแต่ให้มาเบียดอลพร้อมเอาแต่จอยกระตุ้นดังตะไปจับเดียวธรรมดาไอเรื่องกลัวเรื่องเหมือนกลัวมีน้ำไหลหรืออ้อน้ำไหลมันแม่จิตัวในที่บ้านสัญญาทีโยมนาคิดมันบางสลายมันใหญ่มันจองใหญ่นึงแล้วบางวงก็จุดติดโยมสวยมันขณะไปกุ้มอะไรจีกุลเปียปอนนังสัญญานั่งขณะเนื้อกระทะจองจำระดับป่วยวัตถอท่ายังดังทางปฏิกาเปียปอนนังเนียงปะโทลูกโทจะดามหนักนั่งเปิลยังดังไปปฏิกาอ่อนดังหายังจองจำจีบสัญญาเจออะไรจีกุลเราหายไปเนื้อจองจำมันได้ได้จิกุลก็น้ำดังทารอนในเอวิคแคบินนั่งสมบัติเตอร์อุปมาได้ได้จิกุลหมาวนั่งคือเนื้อเตอร์จองจำได้ได้จิกุลไรนั่งอ่ะอาจจะให้ดังจำนั่งจะมวยเพียซาเยื่อนึกวิอาเตอร์เจวิคลาโยกรุ๊ปเนียจิโรเตอร์เจโดยัยทั้งจำอันดับตะกาจำแบบวอตซ่าจำเพียบชื่อจับจำอารมณ์พิมสลายในขนมน้องเวียนแม่มีนตัวนิตย์ตรำแต่จำเตะเวียนแม่สลายสอบลีหนึ่งน้องเวียนแม่วงทอฟินหนึ่งน้องสายมาเลยแต่ดูเวียนแม่ยี่ตัวสัญญาสดกระโปรงแต่จองยี่ท่าท่าสัญญาเชี่ยวไว้ไอ้ปกติเฮาเวียนจีตัวอับเชี่ยกระตะอย่างไม่บางเวียนแม่สลายสอบหนึ่งน้องตาเวียนนั่งอับเชี่ยกระตะอย่างไม่ท่าเวียนแม่เตะยังบางที่คอบเป็นเจ้าท่าตรำแต่ตัวนิตย์กอดรอมยังจะรับนะส่งปลาปีกอดกรุ๊ปเดียวกับปลาปีจองจำกับปลาปีใส่ปลาปีถ้ากอดอารมณ์กอดนึกปอนังสันธานกอดนึกตำรงนั่งตัวในตีบอสัญญาดอกปีประตูปีน้องวิมเมียนเจตนาวิมเมียนภาษาเวทนาสัญญาเจตนาวิมเมียนเอกกตาวิมจีวิตันตรีวิมเมียนมนาสกาอาตังอ้อนั่งวิมมองตามเขาเนี่ยอาตมาปราบไปถ้าตามกระหักโดยมวยให้มวยที่ตามคนต้องวิ่งมาโปร่งเติมมวยในเวรเลื่อนลังนะยังบันทึกเยอะเราใบไหนสัญญาบางอย่างขนาดเดินถ้ายังจำเรื่องไอ้ได้ยังจำเรื่องได้จำเรื่องทานึกน้องน้องวิ่งโปร่งเติมรู้หายยังกระปงแต่ชลิกมาแต่ใส่เมาคือสัญญานั่งเหมือนแม่เตะเติมเรื่องจำรอจำก็ได้ก็อารมณ์แต่ไม่ยังคุณจ่าเรื่องรอเรื่องรอโจรอเรื่องนายจังโจรวมได้เกี่ยวยังไอ้ใหญ่บ้านท่าสัญญาดูเชียร์ตัวมวยแต่เราไปจังเราตอนมีในยังมันอาจับบานนะยังอันใหญ่ขนาดไปกระปงแต่มือเคลียมเคลียมยังบานอะไรเดียวอะไรอุตหอยมนอมเนี่ยตัดประตูเวียนเนี่ยไปอุตหอยคนจ้าขนาดต้อง
โยมคนจักคณะสมคณะตาตาโยมโยมอุทธรณ์ยังอุทธรณ์ได้ปฏิเพียนได้ไหมเจ้าหอใจมุ้ยคณะสมเลยเจ้าหอใจมุ้ยเถาเว้ยถ้ามาตามเทระดิกาบางคนจักได้เมียนเดียจิตาเออพิจิกรรมระเราคณะเลยจิตเออสัญญาพิบโดยจิตกรรมระกิดถอดสัมผัสยังไงวิอัตดังท้าสัตว์นั่งตำไรสัตว์โกสัตว์เต่าเรียมดังขนาดถอดเอาแต่จอบจังจังในใจจังให้คนจ้ะวิดังขนาดถอดเอาแต่จอบปั่นดังให้ตูดีตีจังในใจอัมพีจังในใจอัมพีตรำตายตูดีตีบ่าวเวียนะตูดีตีบ่าวเวียโยกแต่ตัวเวียดิฉบับโยกแต่ตัวเวียกดกำเอาเลือกกำเอาควะกำเอาเมียนใส่มาเลยหลอมอัดเอาเมียนสังอัดเมียนสังคาอัดเอาเมียนภาษาอัดเอาเมียนเวทนาเมาจมูกยังส่งชักบัดยกแต่ตัวสัญญาตาสัญญาจีเอาไว้ตั้งสัญญาคือจีตัวเนียมาถั่วจีตัวขณะเนียมาถั่วส่งปราบปีนั่นนะจีตัวเนียมาถั่วมวยขณะได้เทวีตีกอดอารมณ์คือกอดเนื้อปวนหนึ่งสันฐานอัดเมียนเลยล้อมนั่งสลายสอบในเหล่ายังบางจิตมาเข้าลูกประมาณถัดด้วยการบารายังเอาแต่จอยปรับดังตะกอดหมัดเรื่องเนี่ยทอดทอดโดยเจตนาก็ได้เจตนาก็ได้ทอดก็ได้ทอดตะเตาก็ได้ทอดบุกโกลสลายมันกุยสลายก็ได้ถ้าเรื่องระบบเนี่ยตีปันตายตัวเนี่ยตีบอกการบาราเอาแต่เนี่ยปางเวียกรุบหายเวียดังตะจวบดังตะจวบตัวเนี่ยตีบอกเวียเธอตัวเนี่ยตีกอดตะจวบแต่ปนังกุดตากอดเอาไว้คือกปอนสันทานไม่ได้สมกอลใช่ไหมคุณจ๊ะกบราปีสมกอลวิเชตจะล้อมอยู่ขมายแต่อาสมกอลขมายยังจองใจแต่ยังไกลรวยเท่ายังเอาดับไล่ยังวีสิกระไดรวยแค่บัดจุดยังมาทำมามันจอบเชียร์ยังปราอยู่มวยเปี่ยจ่องจำสมกอลใส่ใส่น้องตัดเลยอุทธรณ์มั่งเวรจะได้อัดอัดเลยอัดอัดเลยโยกรุ๊ปยังจำโยกตะปีถักกอดมานะสัญญาเพื่อนิตีกอดอารมณ์ปนังกุดโดยสิ่งใดเมื่อได้โยมก่อนยังอ่อนเมียนวินิชัยดึงรอกรองสิ่งนี้นั่งตะปีก่อนตัวในตีบอกกระดาษนั่งตะปีนั่งตะปีก่อนตัวซอนจังไอเดเซเรื่องอันโยมเยอะนะก็ได้ตัวในตีบอกกระดาษนั่งตะปีก่อนซอนนั่งตะปีจวบนะซอนเอาแต่ดักจังบินตื้อนั่งตะจวบดักจังบินตื้อนั่งตะจวบมันท้าจังบินนั่งตะเซวิไอกระไรอัดขวางตัวในตีบอกกระดาษนั่งดังแต่ดังแต่ราซาตัวถนอมปอดตุกดักตะจวบดักตะจวบแต่ปนังกดแต่ปนังกดหายราซาเนี่ยโยมเซสัญญามีนาทีกระร้อมลาไปตัวนะโยมกรุบเนี้ยตรำแต่กากระร้อมปนังกดเรื่องสลายสอบยืนใหญ่ต่อเติงนี่สลายสอบยืนหนึ่งใหญ่เรื่องน้องครองเกียร์ธาน้องโตเติงใหญ่เรื่องสังขารจิตบาปสังขารจิตบนใหญ่เรื่องขนาดจุดวิสลันยังไม่ใส่สอบยังไม่ปรตกรรมยังไม่ได้หาทางปรตกรรมให้สร้างพบยังไม่ยืนตรังใหญ่ที่ตายนุบิโฮตุบาร์ไฮตอนดอลเตวิโจนน้องมาไฮโดยฉะนั้นในครั้งที่นี้จะบัดยกแต่ตัวสัญญาแต่ปนังนำไปดังทางวิจัยเชี่ยกตะยมยมเป็นยมสมัยดอลสัญญาในอย่างไม่อุปมาอย่างไม่ยังยมในแต่ละตาในวิทยาวิจัยเชี่ยกตะอัดเอาเมียนสลักออฟเมียนไปย้อยหรืออัดไปย้อยในที่นั่งไงตรำแต่จิอุปกรณ์ตรำตายจิอุปกรณ์แต่อันกูอุปมาอย่างไม่ตอนนี้ขณะในเนียมทวานี่ตรำตายจิอุปกรณ์ดิกรมโจดการสลักออฟតែរៀនអញ្ចឹងវាតួនយោមចូលរៀនជាប់ដែរណាមើលទៅយើងដាច់ពីថ្ងៃចូលម្ដងអញ្ចឹងវិញសុំដែរណាអត់មានតំណែងវាអ្នកចូលចំនួន189ប៉ុនកំពុងណាកំពុងហើយនឹងកំពុងតែប្រហែលអ្នកហ្នឹងអ្នកអាត្មាថាចេះតែប្រាប់ទឿនដែរថាកុំចេះតែនាំមកឲ្យពួកគេមានចេតនាខ្លួនឯងឆន្ទៈពីក្នុងខ្លួនឯងទៅបាយទៅរួចជាពិសេសរឿងរៀនធម៌ហ្នឹងឲ្យគ្មានបានជីបាយជីទឹកលុយកាក់អីទៅវិញហ្នឹងមិនសូវត្រូវនឹងមនុស្សទេខ្ញុំកុំចេះតាទាញចេះតាទាញហ្នឹងវាឡើងតែចំនួនហ្នឹងខ្ញុំដែរដាក់ចូលអាសនៈថ្ងៃគុំសាមគណៈសូមបើពួកកញ្ចក់សូមកាត់បន្តិចចាស់គណៈអត់តន់មេរៀនពាក់ព័ន្ធនឹងប្រជាជនបញ្ចូលគណៈទៅមកដល់ទង8នាទីចុងក្រោយនេះហើយកណាក៏បានចូលរួមមតិយោបល់ពាក់ព័ន្ធនឹងសញ្ញាឥឡូវកណាបានយល់ហើយកណានៅតែមិនទាន់ចេះឆ្លាតនឹងសំណួររបស់កណាថ្ងៃមិញពាក់ព័ន្ធនឹងកុសលនិងអកុសល
ពាក់ព័ន្ធនឹងការប្រកាន់យោលទ្ធិសាសនាផ្សេងឬក៏ការបែងចែកទៅនឹងចំណុចដែលកណាសួរថ្ងៃមិញប្រជាជនមានចាំហើយចេះខ្ញុំថ្ងៃមិញមានយោមផ្សេងគាត់សួរដែរគាត់សួរផ្ទាល់ហងគាត់សួរនឹងផងរឿងសំណួរនឹងចាំទុកចង់មកដើម្បីកុំឲ្យអ្នករៀននឹងយើងបញ្ជូនអារម្មណ៍ទៅក្នុងសំណួរនឹងទៅមកវង្វេងក្នុងរឿងនេះវិញយ៉ាងយើងនិយាយតែពីរឿងសញ្ញានឹងសិនចុះសម្រាប់យោមអ្នកស្ដាប់ញោមបានយល់អំពីសញ្ញានឹងណាគុណខែថាហ៊ានទៅយប់ហ្មងថ្ងៃមិនហ៊ានទៀតហ្នឹងអត់ទេថ្ងៃមិញសួរក្នុងសំណួរជាសម្លេងហ្នឹងក៏តនេជាឆាតសួរអញ្ចឹងឆ្លើយគ្នាតាមព្រៀតនេអញ្ចឹងណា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 អឺញោមអាត្មានៅតែវល់នៅក្នុងរឿង3នឹងដដែលជាកតធម៌បានលើកចំណុច3មកនិយាយបានលើកធម៌3មកនិយាយភាសា1វេទនា1សញ្ញា1 3យ៉ាងនឹងជានិស្សតនិជីវធម៌តើស្អីជានិស្សតនិជីវធម៌នេះសតនិជីវធម៌នឹងជាភាសាបដិសេធថាវាមិនមែនជាសត្វមិនមែនជាបុគ្គលទេធម៌គឺវាធម៌នឹងហើយធម៌គឺវាជាធម៌នឹងហើយធម្មជាតិគឺវាធម្មជាតិនឹងហើយធាតុគឺវាជាធាតុនឹងហើយអាទាំង3មិនក៏ជាធាតុដែរដែលហៅថាធាតុគឺជាគ្រឿងផ្គុំដែលនាំឲ្យមានសត្វនិងបុគ្គលសត្វនិងជីវិតនឹងកើតឡើងដោយសារធាតុផ្គុំតើស្អីជាធាតុអា3មិនក៏ជាធាតុដែរតែវាជានាមធាតុណាអា3មិនជានាមធាតុដល់ពេលអាទឹកដីព្រឹងខ្យល់ជារូបធាតុភាសាវេទនាសញ្ញានេះជានាមធាតុអញ្ចឹងបានជាគេនិយាយអំពីខណៈនាមធម៌ជារូបធាតុគេនិយាយជាតួកលាបៈតួក្របតួអតូមតួអីយ៉ាងមកប៉ុន្តែធាតុដែលជានាមធាតុគឺគេនិយាយអំពីគណៈនិយាយអំពីសន្ទុះនិយាយអំពីជវ័នឥឡូវបើនិយាយភាសាស្រួលតាមនិយាយពីគណៈសន្ទុះជវ័នអីវែងឆ្ងាយតិចឋានៈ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 សញ្ញាមកគណៈភាសាមកគណៈមែនភាសាមកគណៈថាសញ្ញាមកគណៈវេទនាមកគណៈចេតនាមកគណៈមនសិការមកគណៈឯកកតាមកគណៈជីវតិទេមកគណៈថាយ៉ាងទៀតកុសលមកគណៈអកុសលមកគណៈលោភៈមកគណៈមេត្តាមកគណៈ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 ញោមសម័យដល់ភ្លើងទៀនញោមឆេះត្រូលបើយើងឆោ10ម៉ែត្រមើលឃើញតែមួយមែនទេឃើញតែដុំភ្លើងតែប៉ុនមេដៃប៉ុនការពិតទៅណាការពិតនៃវាមានគណៈរបស់វាគឺបន្តគ្នាយ៉ាងលឿនហាដល់ពេលចិត្តតែលុតបន្តគ្នាយ៉ាងលឿនចិត្តតែលុតដល់ពេលខ្ញុំផ្នែករបស់ខ្ញុំដាក់ផ្នែកខ្ញុំមកគេឲ្យខ្ញុំខ្ចង់អារម្មណ៍ឲ្យល្អខ្ញុំដាក់ផ្នែកគេដាក់ផ្នែកគេបើប្រយ័ត្នឆេះផ្នែកដាក់ផ្នែកគេមើលពិនិត្យទៅបានដឹងថាវាមានគណៈរបស់វាទៅបបប៉ុន្តែវាលឿនហាងពេកនេះជាការឧបមាធម្មតាឧបមាមិនដូចឧបមាទាំងត្រង់ទេមិនដូចការពិតទាំងត្រង់ទេតែចង់និយាយថារបៀបធ្វើការនៃនាមធម៌ទាំងឡាយនេះវាធ្វើការជាវងវាធ្វើការជាគណៈដែលវាស្អិតជាប់គ្នាអញ្ចឹងបានជាមានវេទនាមានសញ្ញាមានសង្ខារមានស្អីបន្តគ្នាឲ្យយើងពិបាកញ៉ៃណាស់នោះដល់ពេលយើងទៅព្យាយាមឧបមាជារូបធម៌ហ្នឹងឃើញថាពិបាកមែនទេឧបមាមិនគ្រប់ទំនោរពិបាកញោមបានយល់ពីសញ្ញានៅអញ្ចឹងសញ្ញាមាននីតិកតអារម្មណ៍តែប៉ុណ្ណោះសញ្ញាមាននីតិកតអារម្មណ៍ល្អអាក្រក់ពុំនៅក្នុងនោះឯងដឹងតែពីកតដូចកាមេរ៉ាមាននីតិកតរូបសិលសភៅមាននីតិកតគួសអតប៉ះវាដល់តែជាប់តែប៉ុណ្្នឹងគត់ញោមចំណាំតែប៉ុណ្្នឹងគត់តែប៉ុណ្្នឹងគត់ទូនីតិនៃសញ្ញាធរនេះពេលដែលបើកផ្នែកបើកទៅជាដឹងតែពីកតសន្តានអាបើបើជារូបបើជារូបអារម្មណ៍វាកតសន្តានហើយនឹងពណ៌បើជាសំឡេងវាកតកសែនឹងទម្រង់វាបើក្លិនវាកតកំសួលវាកតកម្លាំងវាកម្លាំងនៃក្លិននឹងវាមានកម្លាំងយ៉ាងម៉េចវាកំសួលយ៉ាងម៉េចវាកតតែប៉ុណ្្នឹងឯងវាមានកតស្រឡាញ់ស្អប់ឯងសញ្ញាមិនមែនកតស្រឡាញ់ស្អប់ឯងបើពាក្យថាសញ្ញាធម្មសញ្ញាពាក្យកម្មសញ្ញាពាក្យអាហារសញ្ញានោះផ្សេងទៀតតែច្រឡំមួយពាក្យនោះណាគេច្រឡំឯកណាធ្លាប់លើពាក្យធម្មសញ្ញាធម្មសញ្ញាគេនិយាយដល់ខុសត្រូវអានោះផ្សេងទៅបាត់ហើយព្រៃបើនិយាយថាសនឹងញោជាញោដាក់ស្អាតមិនតែផ្សេងទៅបាត់ហើយតន
ប្រយ័ត្នទៅនឹកឃើញពាក្យនោះវិញកាមសញ្ញាកណាលោកលើយើងអាហារសញ្ញាកាមសញ្ញាធម្មសញ្ញាផ្សេងទៅបាត់ហើយនៅក្នុងទីនេះសញ្ញាជាចេតសិកសញ្ញាជាកណ្ដាលដែលយើងត្រូវនិយាយគ្នាណាគុណម្ចាស់កណាចង់សួរដល់គេប្រទានសំណួរតិចទៀតតើតោងនឹងសញ្ញាយើងអាចនិយាយបានថាចេះទេទៀតដូចជាមានសំណួរដូចជាចម្លើយចម្លើយយើងនិយាយបានថាពេលដែលយើងឮអានឹងជាសញ្ញាចូលមកពេលដែលយើងឃើញជាសញ្ញាចូលមកនឹងយើងអាចនិយាយថាទ្វារទាំង6ហ្នឹងក៏អាចនិយាយហៅថាសញ្ញាបានដែរទៀតប៉ុន្តែមានសន្តានមកផ្សេងៗគ្នាអញ្ចឹងសញ្ញាអាចកើតតាមទ្វារទាំង6បានប៉ុន្តែការឧទោសថាឮបើខ្ញុំនិយាយខ្លីៗថាឮហ្នឹងសញ្ញាហ្នឹងមិនមែនទេខ្ញុំនៅតែចាប់ខ្ញុំនៅតែរកពាក្យនិយាយអត់តន់ចប់មិនមែនថាខ្ញុំមិនយល់ទេតែរកការរៀបពាក្យអត់ឆ្លាស់តែចង់និយាយថាវាកើតតាមទ្វារទាំងអស់ហ្នឹងចិត្តរបស់ខ្ញុំឆ្លងចិត្តរបស់ខ្ញុំឆ្លងកាត់ទ្វារណាសញ្ញាអាចកើតតាមទ្វារនោះមិនទាន់ទេមិនមែនអានេះយើងកំពុងនិយាយពីរឿងរូបមួយឧទាហរណ៍យើងនិយាយពីរឿងរូបតែមិនមែនតែរូបទេណាអានោះបើយើងនិយាយភ្នែកនិយាយរូបយើងនិយាយយ៉ាងហើយអាចចូលនៅទៅជាអង្សលេងនោះទៀតនោះនៅក្លិនជាមកទៀតនោះនៅកាយជាមួយនឹងក្រៅទៅជាទៀតនោះនៅរសជាតិមួយដាទៀតនោះនៅអារម្មណ៍ជាមួយនឹងចិត្តទៀតនោះអាចស្រ័យបងបងនិយាយដូចរបាយការណ៍អញ្ចឹងបងនិយាយថាបងធ្វើពាក់ព័ន្ធនឹងបញ្ហារបាយការណ៍ឯមួយអញ្ចឹងណាបងគាត់ទុកអញ្ចឹងបងវាមិនជាការចងចាំនិយាយរបាយការណ៍បងមួយអញ្ចឹងណាដែលវាឆ្លងកាត់ពីបាទបងបាទផងបងធ្វើជាប្រធានHR ហ្នឹងទៅបងតបាយកាយមើលបងគាត់មើលគាត់បងដឹងណាដឹងហ្នឹងទៅតែវាមានជាការចងចាំទេបងបើការចងចាំដោយប្រតិគុណក៏បញ្យលខាងដើមហ្នឹងទៅនេះជារបាយការណ៍បងរបាយការណ៍ហ្នឹងទៅបាទហើយយើងប្រើពាក្យខ្លីគឺគាត់នឹងគឺអារម្មណ៍ហ្នឹងឲ្យងាយយល់អញ្ចឹងបងបងយើងផ្ដោតចំមកទៅអឺអាបន្ថែមជាការឧបមាទៅមួយទៀតឧទាហរណ៍ថាស្លឹកសភៅខ្ញុំស្លឹកសភៅឧទាហរណ៍ថាអាចង់បិចយកចង់បិចទៅសេដោយចេតនាសួរថាវាជាប់ទេជាប់ហើយជាប់បើទៅសេនោះទៅសេពីរឿងល្អទៅវាជាប់ទេជាប់ទៅសេពីរឿងអាក្រក់ថាវាជាប់ទេជាប់ជាប់បើយើងមិនមានចេតនាដល់យើងអត់មានឧទាហរណ៍ថាយើងមានចេតនាទេយើងវាចង់បិចទៅឬថាប៉ះកាយដៃទៅធ្លាក់ទឹកថ្នាំទៅលើក្រដាសជាប់ទេជួបថាតួនីតិរបស់កដាស់ហ្នឹងវាដឹងតែទីដិតទុកហើយកត់ទុកស្អីដែលមកប៉ះវាទៅប៉ុណ្ណោះណាតន់ពេលខ្ញុំបើកតួពេលខ្ញុំបើកភ្នែកឲ្យទៅរូបមកវាត្រូវតែកត់នៅសន្តាននឹងពណ៌នឹងទុកខ្វាច់រឿងស្រឡាញ់ស្អល់ថាដូចយើងនិយាយថាខ្ញុំកណាចាំរឿងក្រៅផ្សារក៏ដែរថាអ្នកឯងនិយាយហួសទៅបារោយអ្នកឯងនិយាយហ្នឹងមិនមែននិយាយគ្រឿងសមមួយទេណាអ្នកឯងនិយាយសឡមួយឆ្នាំផងណាកណាសញ្ញានឹងដូចជាគ្រឿងផ្សំមួយនៅក្នុងសាឡប៉ុន្តែឯងនិយាយមួយឆ្នាំយកតែហ្មងខ្ញុំកណានឹងក្តៅក្រហាយចាំរឿងឈឺចាប់អ្នកឯងញោមឯងនិយាយពីរឿងសាឡមួយឆ្នាំហើយហ្នឹងបើយើងឧទាហរណ៍ប្រមាណថាប្រៃជាតួសញ្ញាចុះអញ្ចឹងចង់ថែមអីក៏យកអត់ខ្វល់ទៅដឹងថាតួសញ្ញាគឺប្រៃមកមុខមកគឺអញ្ចឹងហ្នឹងហើយវាមានរស់តែមួយទេនីតិរបស់វាតែប៉ុណ្ណឹងខ្ញុំនិយាយថាសភាពវាប៉ុណ្ណឹងនីតិវាតែប៉ុណ្ណឹងក្រៅពីនឹងអផ្សេងដោយដាតភ្លឹងដែលវាចឹងតួនីតិរបស់វាថាមួយផាច់ទេក្រៅពីនោះអាផាច់ផាច់ផ្សេងផ្សេងអានឹងផ្សេងទៀតណាតោះទៀតនីតិវាតែប៉ុណ្ណឹងតែសញ្ញាហ្នឹងមិនមែនជារឿងងាយយល់អីប្រមាណទេខ្ញុំតែរឿងវាព្រៀនព្រះប្របាក់ណាប្រើគោះក្បាលគិតទៅតែបើខ្ញុំរៀនអានឹងយូរយូរទៅខ្ញុំគិតរឿងផ្សេងអត់ប្របាក់ហត់ទេត្រឡប់នឹងការគិតរឿងយ៉ាងដល់ពេលយើងទៅសម័យនេះណាស្អីជួសនឹងសានស្អីគិតស៊ីជ្រៅអត់មានទេគោះក្បាលយើងធម្មតាអត់ហត់ទេខ្ញុំរៀនមេរៀនព្រះអាចារ្យខ្ញុំយកទៅគិតអីខ្ញុំគួយគិតមួយម៉ោងកុំហត់ទេអត់មានរងហត់ទេមុនការពីកណាហៀនមុនធ្ងន់គួរបាមែនប៉ុន្តែពេលចាប់ដើមចេញការងារស្រួលប៉ុន្តែគាត់ទៅពេលចាប់ដើមគិតឡើងចង់កញ្ញាយូថ្មងគិតយល់មួយមួយដូចមនុស្សទៅមានដែរពិបាកមែនទេមកអត់ខុសពីខ្ញុំទេបងជីគុណបញ្យលពាក់ទៅតដល់ប្រយោជន៍ខ្ញុំឥឡូវបាយមុនណា
ដល់ហើយដល់ពេលយើងធ្វើនយោបាយច្រើនពេលចឹងទៅដល់ពេលប្រជាជនបញ្ញុលលោកភញាហ្មងហើយនេះផាហើយប្រជាជនក៏បញ្ញុលឧទាហរណ៍ពីដើមទៅហោពីនោះអឺញោមយើងបាននិយាយពីសញ្ញាហើយបាននិយាយពីវេទនាហើយបាននិយាយពីភាសាហើយទាំង3នេះមានឈ្មោះរួមមួយហៅថាអព្យាកតៈធម៌ប៉ុន្តែយើងសួររកធាតុពិតមកវាមុននឹងវាមានឈ្មោះថាជាអព្យាកតៈធម៌តើវាជាស្អីគឺវាជាធាតុគឺវាជាធាតុវាជានាមធាតុដែលយើងមានឈ្មោះមួយសម្រាប់ហៅនាមធាតុថានិសតនិជីវធម៌នាមធាតុរូបធាតុមានឈ្មោះមួយហៅថានិសតនិជីវធម៌ប្រែថាធម្មៈធម្មជាតិដែលមិនមែនជាសត្វមិនមែនជាបុគ្គលទេធម្មៈគឺធម្មៈហ្នឹងហើយវាគឺជាវាហ្នឹងហើយដូចក្របខ្សាច់នៅបាត់បឹងណាវាមិនមែនជាក្អមទេក្របខ្សាច់គឺក្របខ្សាច់ហ្នឹងហើយអ្នកឯងទៅយកវាហ្នឹងមកតាំងទេអ្នកឯងយកវាមកបង្កទេធាតុគឺវាធាតុហ្នឹងហើយនាមកុសលក៏ជាធាតុអកុសលក៏ជាធាតុអព្យាកតៈក៏ជាធាតុពាក្យថាកុសលអកុសលនិងអព្យាកតៈគឺឯងដាក់ឈ្មោះវាទេបើឈ្មោះពិតរួមរបស់វាគឺនិសតនិជីវធម៌វាមិនមែនជាស្អីទេវាមិនមែនជាតួសត្វតួបុគ្គលស្អីទេវាគ្មានគុណតម្លៃវាគ្មានទោសស្អីទេដោយអាត្មាលើកឧបមាថាបើពិភពលោកហ្នឹងមានតែញោមម្នាក់ឈរមើលវាយ៉ាងងាយហើយគ្មានអីទេតើនៅក្នុងពិភពលោកហ្នឹងមានល្អមានអាក្រក់ទេមានទោសមិនមានទោសមានតម្លៃអត់តម្លៃទេវាអត់មានអាការមានល្អមានអាក្រក់មានដោយការវោហវែងតាមានការវោហវែងការតាំងឡើងថាជាស្អីជាស្អីនឹងមានការវោហវែងមានការប្រៀបធៀបតែនៅពេលលក្ខណៈរួមរបស់វាគឺវាជាធាតុដូចគ្នាវាជាចំណែកវាជាចម្រៀកនៃការកសាងលោកនេះដូចគ្នាតោះណាអញ្ចឹងឧសលក្តីឧសលក្តីអព្យាកតៈក្តីមានឈ្មោះរួមមួយហៅថាគុណធម៌គុណធម៌មានន័យថាធម៌ដែលត្រូវបានគេសន្មតឡើងធម៌ដែលត្រូវបានគេដាក់គ្រឿងអង្កេតឲ្យកើតឡើងរួចហើយធម៌ដែលត្រូវបានប្រពុតឬថាសត្វលោកទាំងអស់ហ្នឹងយើងគ្រប់គ្នាបានកែកុនវាបានសម្មតិវាបានឲ្យតម្លៃឲ្យទោសវារួចហើយតោះណាខ្ញុំយើងបានឲ្យតម្លៃឲ្យទោសវារួចហើយដូចកុសលយើងទៅសើវាកុសលគួរតែប្រព្រឹត្តគួរតែបូជាដែលឲ្យទៅសម្បីតែមនុស្សធ្វើបុណ្យមនុស្សអ្នកមានកុសលយើងក៏ត្រូវគោរពបូជាដែរណែវាអញ្ចឹងទេវាចេញជាបុគ្គលល្អបុគ្គលអាក្រក់ពីលបណ្ឌិតវាកាត់ឡើងដោយតាមនឹងតែខ្ញុំតនេះនេះពីលហើយដល់យើងថាពីលចំឯងក្នុងចិត្តពួកនឹងយ៉ាងម៉េចអាវាមកតាមនឹងទេដែរមែននេះនៅនោះជាបណ្ឌិតនោះសពអត់ហោះហើយដល់មិនឯងថាយ៉ាងចំមិនមើលក្នុងចិត្តរបស់ពួកគេមើលយ៉ាងម៉េចមិនមើលទាំងមើលមើលយ៉ាងរឿងពីលរឿងបណ្ឌិតរឿងគួរគោរពមិនគួរគោរពរឿងអ្នកត្រាស់ដឹងមិនត្រាស់ដឹងរឿងពុកម្ដាយរឿងបងរឿងប្រុសរឿងស្រីរឿងអក្រក់រឿងបែងចែកសង្គមរឿងប្រទេសយើងប្រទេសគេរឿងស្អីស្អីហ្នឹងគឺពួកយើងប្រមូលធាតហ្នឹងយកមកចាត់តោះណាយើងប្រមូលយកធាតប៉ិតរបស់វាហ្នឹងយកមកតាំងយកមកចាត់ឲ្យមកជាគុណធម៌ទាំងអស់ញោមតោះណាញោមអ្នកស្ដាប់តោះណាយ៉ាងណាពេលណាញោមរៀនកន្លែងហ្នឹងហើយញោមទៅសិក្សាមេរៀនព្រះឧទ្ធរញោមទៅអានសភើទៅអានសភើទៅអានពីរឿងពុទ្ធដីកាព្រះអង្គនិយាយពីរឿងនេះវិស្ការខាថ្វាយទៀនឬថារឿងអាណាតបិណ្ឌកសេដ្ឋីដាក់លុយដាក់កាត់កសាងវត្តរឿងវិខុទេវតរឿងព្រះអនន្តរឿងព្រះសារីបុត្ររឿងណានណារឿងសង្គមយើងហ្នឹងក៏ដោយតែគេនិយាយពីរឿងល្អអាក្រក់ពេលនោះធម្មទេសនាហ្នឹងក៏ពងនិយាយពីរឿងអីនិយាយពីរឿងនេះសត្តនិជីវធម៌ឬមួយក៏និយាយពីរឿងគុណធម៌ពេលយើងបើកស្លឹកទៅទៅអានឧទោសអានរឿងនេះវិសាខានេះវិសាខាហ្នឹងស្ដាប់ធម៌ថ្វាយយ៉ាងហ្នឹងអីចឹងតើគេកំពុងនិយាយពីអីនិយាយពីរឿងនេះសត្តនិជីវធម៌ឬគុណធម៌គឺនិយាយពីគុណធម៌ដូចនឹងហើយដូចនេះហើយបានជាមានមេរៀនព្រះខ្លះហ្នឹងពេលដែលយើងគ្រាន់តែឃើញពាក្យធម៌ភ្លាមកុំចេះតែមកម៉ាក់នោះអញ្ចាំមកយូរហើយតគ្នាធម៌ធម្មៈធម្មជាតិធម៌ធម្មៈធម្មជាតិដល់ពេលគេទៅនិយាយពីរឿងសត្វមនុស្សនិយាយពីរឿងធ្វើបន់បានបន់ទៅកើតឋានសួគ៌និយាយពីរឿងទេពអសរនិយាយពីរឿងទេវបុត្រនិយាយពីរឿងអីសពចោលគេមកធោះឯណាអញ្ចឹងធោះឯណាទៅនិយាយរឿងទេវបុត្រណាធោះឯណាទៅនិយាយពីរឿងទេវតាណាសម្មតិធោះណាគុណធោះគឺជាធោះដែរតើណាហើយយើងនោះវាមានតែការចាំតែរឿងធោះធម្មៈធម្មជាតិអញ្ចាំអាណាខោវាអញចំពោមធោះធម្មៈធម្មជាតិ
ដល់ពេលទៅនិយាយពីរឿងសត្វបុគ្គលនិយាយពីរឿងមានអញមានគេនិយាយពីរឿងស្លាប់ហើយទៅកើតឬណានិយាយពីរឿងបន្តតំណភពអតីតជាតិបច្ចុប្បន្នអនាគតនិយាយពីរឿងសជាតិនិយាយពីរឿងតំណៈតំណងមនោចេតនាអីថាអេថយណាអញ្ចឹងតើបាទតោះនេះខ្ញុំយ៉ាងខ្ញុំនៅក្នុងរឿងចាក់ក្បាលវិខោដែលអាត្មាបានលើកឡើងនៅក្នុងរឿងយើងនេះដែលនាំប្រារូបគាថានេះពេលដែលយើងទៅរៀបរាប់ពីរឿងតាវិខោនោះតំបងដៃកូនសិទ្ធីមិនទាន់មានប្រពន្ធទេដល់ពេលឃើញគេចូលវត្តច្រើនច្រើនឆ្ងល់ពេកក៏ទៅតាមគេទៅស្ដាប់ធម៌ព្រះជ្រះថ្លាមិនចង់មកផ្ទះវិញសុំបួសតែមកហើយដល់ពេលបួសហើយគាត់ថាខ្លួនឯងចាស់ពេកទៅរៀនបរិយ័តឯណាច្រើនពេកបង្រៀនគេទេកាលណាទៅប្រួយទេសុំតែពីរឿងបរិបត្តិបានហើយអញ្ចឹងលោករៀនតែ5ឆ្នាំទេទ្រឹស្ដី5ឆ្នាំចាត់ទុកថាមិនបានរៀនថ្មីនោះលោករៀនតែ5ឆ្នាំហើយក៏នាំភិក្ខុមកក្រុមត្រូវគ្នានឹងទៅនៅព្រៃហើយការបដិបត្តិរបស់គេគ្រាន់ធម្មតាមើលលោកតាំងជាងគេលោកមេគេលោកថា3ខែហ្នឹងខ្ញុំកណោអត់សឹងទេអ្នកណាបដកណាចាក់អាការសឹងការបដិខ្លួនចាត់ទុកថាជាការប្រហែសទ្វេលោកគិតអញ្ចឹងមនុស្សលោកតាំងរឹងពេកដល់ពេលលោកប្រឹងពេកទៅភ្នែកលោកខូចបាត់ភៀទឹកភ្នែកពេលឲ្យបតក់ថ្នាំគុំបតក់លោកថាបតក់តបតក់ឈើបើឲ្យលោកបដិខ្លួនបតក់លោកបតក់ទៀតមានអីក៏ងឹតទៅបាត់តោះនេះខ្ញុំដល់ពេលងឹតទៅបាត់ទៅត្រឡប់មើលវិញលោកងឹតភ្នែកតែលោកជាព្រះអរហន្តក្រោយមកលោកត្រាស់ដឹងខ្លៅព្រះអរហន្តលោកដើរជាក្រមដើរអីទៅជន់សត្វជន់អីគេជឿឆ្ងល់ថាអីព្រះអរហន្តឡាប់សត្វដែរនិយាយតតគ្នាលើដល់ព្រះអង្គហៅមកសួរបងថាអ្នកឯងបានឃើញផ្ទាល់អត់នឹងថាលោកសម្លាំងថាអត់ផងបងប្រាប់ថាលោកជាព្រះអរហន្តគ្មានទេបាណាតិបាតនោះមានចេតនាសម្លាប់សត្វទេអ្នកត្រាស់ដឹងអរិយបុគ្គលឯណាទើបមានចិត្តសម្លាប់សត្វនោះមានទេមានទេរាល់អរិយបុគ្គលចាប់ពីសោតាទៅគឺគ្មានដាច់ខាតសោះឡើយរឿងសម្លាប់សត្វល្អិតបាណាក៏ដោយមានចិត្តឯណាសម្លាប់គេនោះអត់មានទេចិត្តនោះវាដាច់បាត់ទៅហើយមិនមែនតាំងចិត្តថាអញមិនធ្វើអញ្ចឹងឯងគឺវាដាច់យកតែមកអាចិត្តបែបហ្នឹងគឺវាដាច់យកតែមកវាអត់មានសោះមកខ្ញុំមិនតាន់ទេវាអត់មានតែមកមិនមែនថាមកពីខ្ញុំតាំងចិត្តថាមិនធ្វើមិនមែនអញ្ចឹងគឺវាអត់មានឲ្យវាអត់មានវាអត់មានឲ្យកើតតែមកវាអត់មានចិត្តសម្រាប់ឲ្យកើតទាំងតែមកវាដាច់យកតែមកដល់ពេលអញ្ចឹងភិក្ខុផ្សេងក៏សួរថាព្រះអង្គឲ្យលោកអង្គហ្នឹងមាននិស័យរហូតដល់ជាព្រះរហន្តហេតុអីបានជាខ្វាក់ភ្នែកខ្វាក់អីមើលទៅចង់ដឹងណាដល់តកាលយ៉ាងម៉េចព្រះអង្គក៏យងវាដល់កាលថាពីមុនកាលជាពេទ្យថយក្រោយបន្តិចទៅនិយាយពីរឿងទៅនិយាយពីរឿងទួសัตว์មួយកាលសម័យមុននោះកាលពីពេទ្យនោះដើរបតក់ថ្នាំឲ្យគេយកលុយទៅពេលបតក់ស្រីម្នាក់រៀបជានាងនឹងរៀបជាឲ្យប្រងកិច្ចវេះប្រងឲ្យលុយនោះក៏ហកថាភ្នែកខ្ញុំរត់តែងឹតជាងមុនទៀតដល់ពេលគាត់ដឹងគាត់ក្តៅចិត្តគាត់ក្តៅចិត្តពេកគាត់ទៅបតក់ឲ្យខ្វាក់ប្រយទៅគាត់ថាដាក់មួយទៀតដល់ជាអញ្ចឹងអាកំហឹងចង់កំចាប់គេពេលនោះដាក់ទៅគ្នានឹងខ្វាក់ភ្នែកប្រយដាក់ទៅស្រែកងងមកអ្នកអំពើបាបនៅពេលនោះតាំងពីណានៃមកនោះអំណាចរបស់វានោះមិនចប់ពីណាត្រង់កន្លែងនោះអាត្មានិយាយពីរឿងដំណើរនៃធម្មចរន្តធម្មជាតិបានពីយល់ណាញោមណាចូលក្រោយស្ដាយកន្លែងហ្នឹងអត់ដឹងថាបាបធ្វើហើយកន្លងទៅយូរនោះវាធ្វើកាយយ៉ាងម៉េចវាឲ្យផលមិនឯណានោះសោះមិនគួរមកតាក់ទងអីហ្នឹងនេះបាននិយាយរួចហើយតែដោយសារញោមអ្នកចូលក្រោយហ្នឹងក៏ហើយទៅចុះដល់ពេលអញ្ចឹងការនិយាយពីរឿងលោកអញ្ចឹងនិយាយរបៀបអញ្ចឹងអតីតជាតិអតីតកាលតាក់តងគ្នាមិននិយាយពីតអ្នកតំណងនិយាយពីល្អអាក្រក់តម្លៃគុំទោះអញ្ចឹងពេលដែលប្រពុតទេពីរឿងអញ្ចឹងគេហៅទេធោះអីខ្ញុំខ្ញុំណាស់ដឹងពេលប្រពុតទេពីរឿងរ៉ាវអញ្ចឹងគេទេធោះអីធោះនៅក្នុងទីនេះណាពាក្យថាធោះក្នុងទីនេះគឺអីទៅខ្ញុំត្រូវយល់ទៅដល់ដើម្បីទៅមើលពុទ្ធិកាទៅគុំច្រឡំថាអីកន្លែងនេះគេនិយាយពីអីធោះប្រភេទនេះគេធោះអីអាយចិត្តពាក្យធម៌ម៉ានធម៌ធម្មៈធម្មជាតិអញមើលវចនាក៏បានជួនណាច្បាស់ណាធម៌គឺភាវៈត្រត្រង់លោកទេតែប៉ុណ្ណឹងដល់ពេលចាំតាដល់ហេទៅនិយាយរឿងមនុស្សរឿងសត្វអីណាអនិច្ចជាតិណាភាវៈត្រត្រង់លោកថាព្រះថាអញ្ចឹងនឹងកន្លែងណាក៏អញ្ចឹងកន្លែងណាក៏អញ្ចឹងទៅខូចមេរៀនព្រះអលិញនៅក្នុងការទេសនាបែបហ្នឹងការនិយាយពីរឿងលោកអញ្ចឹងអញ្ចឹងនៅក្នុងពាក្យថាគុណធម៌ឬសមតិធម៌សមតិបែរជាយើងតាំងវាហ្នឹងឯងតោះណាប៉ុន្តែដល់ពេលនៅក្នុងគាថាដែលលើកយើងលើកពីផ្ទាំងមួយមកដាក់ឲ្យមើលហ្នឹងផ្ទាំងសំណេរអាត្មាផ្ញើទៅនៅក្នុងពាក្យហ្នឹងនៅក្នុងទីហ្នឹងនិយាយពីរឿងធម៌ទាំងឡាយមានចិត្តជាប្រធានមានចិត្តប្រសើរបំផុតខ្ញុំប
ประสาทบาดยึกจะบัญญัติตัวจัดมอญใหญ่บาดยึกจะบัญญัติตัวอักษรได้ไปตัดน้องเป็ดปีมนต์มอญใหญ่การในยึดแต่เรื่องตัวจัดยึดแต่เรื่องตัวจิตสัตว์ยึดแต่เรื่องเวทเวกาอย่างไม่ไปโปรตกรรมไม่ไปบังกอพอดแบบไม่ธรรมเทศนาแบบนั้นแค่ไทยธรรมเทศนาแบบนั้นแค่ไทยเทศนาเรื่องไหนทว่านักนตรีนี้ยึดไปเรื่องไหนโดยยังยึดไปเรื่องภาษาเวทนาสัญญาเหมือนทว่านักนตรีนั้นก็ยึดไปเรื่องนิสัตตะนิจิวทว่าตอนนี้รัฐบาลตัดเสื้อมือในมือแต่โยมพระบาลมือทำเลยซ้อทำมือคำสูงนั้นได้ยินชาวต่างสำเนียงเนี่ยในขนมน้องทว่าเมียนเบยนิสัตตะนิจิวทว่าคุณทว่าปาริยัติทว่าปาริยัติทว่าบันเทิงยึดซ้อมองในกบงในยีเป็นคนอัตโต้แต่จ้องยีท่าเป็นเดียงได้แต่เป็นเรื่องจัดได้แต่เป็นเรื่องเจตสักได้แต่เป็นเรื่องขั้นได้แต่เป็นเรื่องเทียบอดเมียนยีเป็นเรื่องมนุษย์ให้ยีแต่เป็นเรื่องจัดบางมนุษย์ยีแต่เป็นเรื่องจัดให้อันได้ยีแต่จัดให้อันยีได้แต่เป็นเรื่องตัวบาปตัวบ่อนให้การได้ยีเทศนาใจจะจมเรียจมเรียจังเป็นนกกีกบงยีไปถอยนิสัตตะนิจีไปถอดอดเมียนสะบกุลเลยบทตัวใบปลารูปเรื่องปีเขานั่งก็ได้ปันเราไปดาวเงยสำคัญต้องท่าดาวสุพิบอักุซอลเป็นนุ่งอ่ะดาวไปกำจัดเนี่ยชื่อพนัยเป็นนุ่งมาดอลเป็นเลยนึกไอพอลไม่หายได้บันที่อำเภอการเดินนกจับบานเบิร์มเคยซอกสับบกพอลมาเนี่ยเตอร์รู้ได้พอมาเชื่อมเตอร์รู้ได้แต่ไหลนักบานใหญ่หอยเตอร์รู้เดินมันเตอร์รู้เดาเตอร์เรื่องอังเพลิงงานไอ้นู่นนั่นยมเชื่อมินหลักไหลจะรอมทำมาเชื่อมไงหมดนั่นน่ะหายกาอะไรนั่งพอลโยมเนี่ยโจตั้งเป็นไงแต่โบมันเป็นนักเคยใช่ไหมนักเคยนั่งไงมีโยมใส่โจมเราตามกรอยดังใหญ่กว่าดังบานอยู่ร้อนจังมันสมาร์ทเนี่ยนะในขนมตีนี่มีอยู่ประชุนอยู่ประไต่ไม่ได้ไม่ได้ยังเนี่ยเรียนแบบสังคมแบบไปย่อมมาสระบเรื่องยังจังจัดไม่จัดโดยช่างไงเป็นอนาคตอนาคตไปยังอนาคตกันนะเมียนครัวซาเมียนพอดีเมียนลอยใจประคายละมอเมียนลานโตจีซอมรุ่มสอลเปดาเล่ได้เด็ดเมียนโกลปีวันนั้นโกลจันเป็นจำรู้สอบเพียบละอ้อเรียงสะอาดใส่จักน้องอะไรสมัยน้องกระจอบแต่ปนังคุณนับเป็นบอลใหญ่เรื่องนี้มือตรงเพย์ใหญ่ตึ้งตรงเพย์ทางมาเจอในเรื่องโดยมันเตะตรงอยู่บนคณะเขานะอันกระโปรงแต่พี่เยี่ยมเรื่องอัดจบได้ครูนายนี่ดังมีร้อมจังก็ดังตรงแจ็คก่อนแม่ร้อมถ้าก่อนเรียนยุ่ยแรงจังแรงจังจบเลยในขนมตีนั้นในขนมจะพวกคณะแต่โบคือเพย์มีร้อมถ้าไล่ไปกัดเปียเรื่องลงเกยเฉินไปยินตั้งเปียปอนเรื่องโทสมัยแต่เปียยุบปีกาไปยุบมั้งเปียปอนอาเจียกระยุบมั้งเราไปยึดศาสนาการพนันโยบายยังศึกษาปีหาภายในสังคมยังยังตามประเทศตลอดไปยังศึกษาปีละโทวิ่งเต้าปีเซวิ่งเกี่ยวกันตั้งส่วนใบเปียปอนตัดสัญญาไหมขณะเราจ้องจำท่าเปียแต่จ้องจำต่อไปประชากรประโยชน์ท่าการก่ออารมณ์วิปตุยดีนะครับบอกจะเติมกำลังเนี่ยโยบายเกี่ยวกับเปียสมาร์ทได้ยังคลางคลาจะโตงบาบบอนอัศเซนใหญ่เลยเนี่ยข้างอยู่ใบโยมโยมร่มตามประการโยลเปรืองนั่งไงวิอาจนั่งมันเปียปอนนั่งเรื่องวิธีสาขบัวนการเรียนจอมปฏิเมนปนแต่การโยลปีเรื่องนั่งวิอาจเจวิอาจทานในขนมสมัยได้เติร์ลเล็บบองขนมสมัยได้กูสมรัยจุดโยกตามมาพลังนำไปยาวท้องมันเมียนตะปูนไอโยเรื่องยังได้แต่ใบถือการการในทางอะไรประเทศนั่งเติร์กการและการและองค์ยุวัฒน์บางอันได้ประกาศนามวยตาอันกู้สลายได้นำใบนำลายเรื่องนั้นการโยลงปีเรื่องยุวัฒน์ยังจังมีไปเอาสลายนะฉบับท่าเธอแบบนั่งจิ้วกุศลให้ดำน้ำวิตรจัดใจแบบนั้นเอาตะไลที่ยุวัฒน์เมียปู่โยลยังเอาตะไลยุวัฒน์เนี่ยได้มันคลายงอเมียนาเปรียทอนเนี่ยหายเนี่ยเนี่ยโยลปีดำน้ำยังปังเฮียนเสียอาเจียนเลยทำไรจะเลยโยลเลยคืนจังอะไรเนี่ยนั่งไงแต่ชินได้ดมแรชินได้คือเกย์ไปโยเลยเกย์ไปโจมโนโกมปุ้ยเอาเวียตัวสกอตหาไวในปอดจุ่มวิญเวียเปลี่ยนไอเลิกเวียติคือเป็นเรียนเวียมีแม่ขบวนพอดนุ่มตอนนี้แต่บองได้อะเกย์โยดมแรนั่งตื่นเรียนจวนปลาเราไปเวียนเรียนจวนแต่บองได้เกย์โยกระนัดเธอกระโดดปลานั่งเอาเวียสกอตหา
ឯងមិនមែនជន់បលាទេឯងជន់កណាត់តែខ្លាចអីដល់ពេលវាជន់ទៅវាឈឺប៉ុន្តែគេនៅតែគេនៅតែកុហកទៀតថ្ងៃក្រោយគេមិនឲ្យវាជន់កណាត់ទេគេឲ្យវាជន់កដាស់វាអត់ដឹងទេសត្វនេះល្ងងវានៅតែជន់កដាស់ជន់បលានឹងដែរទៀតថ្ងៃក្រោយគេមិនដាក់បលានឹងទៀតគេមិនដាក់កណាត់ទេគេដោទៅជាផ្លែឈើឲ្យវាជន់ផ្លែឈើទៀតវាសំគាល់ថាផ្លែឈើតែដល់ពេលវាជន់ទៅជើងរបស់វានឹងបលាដល់ពេលវាបលាបលាបលាខ្ញុំដែរឃើញអាជើងជន់បលាដដែលដដែលយកវាស្មនឹងបលាការរុះស្មខាន់លែងឈឺតណាអាត្មាក៏ធ្លាប់នៅវិក្មេងដែរគេពាក់វាជើងណាលេងតាត់បាល់តាត់អីហ្នឹងមុតមិនដែរមានបលាណាចូលទេតាត់ខ្ទេចអស់មកដល់ឥឡូវដោះតែបែកជើងជន់ដល់គ្រោះមិនបានផងហត់កាត់គេច្រាំងកាត់អីដេញគោជើងឡើងសោះហើយតបៅតែអត់ឈឺដល់ពេលឥឡូវរបៀបនៃការហ្នឹងហើយរបៀបនៃការវឹកហាត់សត្វអស់ហ្នឹងគេធ្វើឲ្យវាមានមានអ្នកធំបំផុតមាននេះរហូតដល់វាយល់យ៉ាងជាក់ថានៅលើលោកនេះគ្មានអ្វីដែលនៅចំពោះមុខវាហើយធំជាងវាដែលវាគួរខ្លាចទេគឺវាអាចពិបាកបានអត់វាជាទួមាននេះទេកុំច្រឡំថាសត្វអស់ហ្នឹងវាគេយល់វាមិនហ្នឹងឲ្យវាយល់ពីតម្លៃជីវិតចេះលះបង់មែនទេនេះរាជាណាស់ទៅចេះលះបង់នោះដល់ស៊ីស្មៅជួយអាចដេកនឹងចេះលះបង់ឲ្យវាប៉ុន្តែគេបង្រៀនវាឲ្យឃើញថាអ្វីៗនៅចំពោះមុខវាគ្រប់យ៉ាងហ្នឹងគ្មានអ្វីដែលវាគួរខ្លាចទេបន្ទាប់ពីឲ្យជន់បលាគេបង្រៀនជន់ថ្មក្តៅបន្ទាប់មកគេឲ្យបង្រៀនចោភ្លើងបន្ទាប់មកគេឲ្យរត់ចូលលំពេងគេវឹកទៅបានតែបំផុតបើសិនជាបរិយាជាណាមានតម្រែជាណីមួយចឹងគ្រាន់តែតម្រៃនឹងដាក់គឺកងតបចឹងមកវាគ្មានស្ញើអីជាមួយកងតបនឹងទេតែបរិយាជាគោះជើងទៅរត់ចូលហ្មងចូលជន់យើហ្មងហើយតម្រៃអញ្ចឹងវាបំបាក់អាតម្រៃផ្សេងផ្សេងបំបាក់ទឹកចិត្តកងតបទៅមានខ្លាចអីលេងបោលទៅលេងជន់យកជន់យកមានខ្លាចអីមិនដឹងសោះអានឹងលវេបដូចគេវឹកហាត់ពួកអ្នកជោគជ័យអញ្ចឹងណាខ្ញុំជាសេដ្ឋីអចលនៈទ្រព្យចេះតែប្រាប់ថាវាគ្មានអីទៅព្រួយទេដើរជន់ភ្លើងគេដើម្បីអូយសយអឺជាត្រៃទៅខ្ញុំខ្ញុំខ្លួនមកលៀនតម្លៃពីសាពាក់ព័ន្ធនឹងពាក្យតម្លៃនឹងកណានៅអសមស្របនឹងពាក្យកតិមួយនឹងតម្លៃតម្លៃនឹងកណានៅតើពាក្យមួយនឹងស្រាប់លិញអេពីថោកលក់ថ្លៃអញ្ចឹងណាបស្រាប់មនុស្សវិញរឿងរឿងភាសាខ្មែរបែបនេះចូលបន្តិចសិនលោកទៅហ្នឹងតម្លៃតម្លៃតម្លៃកណាតម្លៃនេះគឺស្រាប់តែតំណែងទេថោកថ្លៃយន្តទៅបើស្រាប់មនុស្សវាមានគុណសម្បត្តិកិត្តិយសសេចក្តីថ្លៃថ្នូរជាដើមឡាបើនិយាយថាតម្លៃតម្លៃមនុស្សដូចមិនជាតំណែងទេណាគ្រប់ពេលយើងនោះនៅក្នុងប្រព័ន្ធបច្ចេកវិទ្យាឬក៏បច្ចេកទេសខ្ពស់ពេកយន្តទៅមនុស្សក៏ជាតំណែងអស់ហើយមនុស្សចាំប៉ិនការនិយាយចំពោះមនុស្សហៅពីគុណសម្បត្តិនិយាយពីសេចក្តីថ្លៃថ្នូរនិយាយពីកិត្តិយសអញ្ចឹងទៅបើកណានៅតែអសមស្របគួយគេផ្សេងផ្សេងគេនិយាយពីមនុស្សមានតម្លៃរបស់មនុស្សមនុស្សមានគុណសម្បត្តិរបស់មនុស្សអញ្ចឹងទៅមនុស្សមានសេចក្តីថ្លៃថ្នូររបស់មនុស្សអញ្ចឹងទៅមនុស្សមានកិត្តិយសរបស់មនុស្សសម្បីភាសាផ្លូវច្បាប់ភាសាពុទ្ធចក្រកណាចក្រកណានៅតែសិក្សាតែបិដកច្រើនដែរហើយនឹងសិក្សាពីច្បាប់ច្រើនដែរក៏ប៉ុន្តែចំពោះពាក្យមួយហ្នឹងគេនៅតែប្រើកិត្តិយសគុណសម្បត្តិហើយនឹងសេចក្តីថ្លៃថ្នូរគេអាចដែរប្រើពីតម្លៃទេតម្លៃនឹងគេប្រើសម្រាប់តែតំណែងអញ្ចឹងហើយជគុណកណាចង់ដកពាក្យហ្នឹងវាតម្លៃហ្នឹងកណាឥឡូវជិះខ្ញុំអាត្មាបានជាញោមលើកពីរឿងតម្រៃអាជីន័យហ្នឹងហើយចង់បញ្ចូលអំពីលក្ខណៈនៃចិត្តរបស់បុគ្គល៣ពួកទី១របស់ព្រះអរហន្តទី២របស់ពួកយើងសាមញ្ញធម្មតាប៉ុន្តែជាអ្នកយល់អំពីធម៌ដល់ពេលទី2ដល់ទី3របស់ពួកសត្វដែលឆាជាជាណីហ្នឹងឥឡូវបាននិយាយពីអាជាណីណាខ្ញុំស្ដាប់ឲ្យតាន់តើពួកវាមានការលះបង់ពួកវាមានចិត្តលះបង់ដូចថាអាណិតអសូរគេធ្វើដើម្បីនគរអញ្ញត្តិពលរដ្ឋក្នុងប្រទេសហ្នឹងអញសុខចិត្តរត់ចូលលំពេងដើម្បីប្រយោជន៍ឲ្យពួកគេរស់វាគ្មានបែបហ្នឹងទេក្នុងដែលឆានោះវាគ្មានចិត្តលះបង់ទេវាគ្មានគុណធម៌អីទេប៉ុន្តែគេបានវឹកហាត់ចិត្តគេបញ្ចូលមនោគមវាឲ្យពួកវាឃើញថាគ្មានអ្វីណាមួយដែលពួកវាទៅព្រួយមានអ្នកដែលវាធំពេកដូចអ្នកបដាល់អញ្ចឹងមានអ្នកដែលវាធំពេកយូរៗវាបបួលគេវាយលើកឡូវាមិនខ្លាញ់វាខ្លាំងពេកលេខ1ពេញប្រទេសយូរទៅពុកលោកយូរទៅលេខខ្លាញ់ណាស់ទាំងអស់អស់អីតាត់ទៅតាត់ដុំថ្មម្ដងចង់សាកគេពង្រឹកអាចិត្តមានអ្នកនោះឲ្យវាកើតធំទៅធំទៅរហូតដល់និយាយលេងស្ដាប់ស្អីក៏រត់ចូលដែរទោះបីសត្រូវគម្រាមដោយលំពេងដោយគម្រាមដោយស្អីក៏ដោយគេរត់ចូលដែរនេះហ្នឹងគេបង្រៀនមនុស្សកងតបខ្លះគេយករបៀបបែបហ្នឹងទៅវឹកហាត់ឲ្យវាដូចសាដេឆានចឹងដូចកងតបណាស៊ីអាឡម៉ង់ចឹងកងតបណាស៊ីអាឡម៉ង់ពួកនោះ
วิมีนวิมีนกรอบองค์ขณะมากรอบบอกปุ๊กเกนั่นคือทางเบอร์ทางเบย์เป็นจีกาเอาเธอไม่ใช่คือเธอไงวิอัดเบียนเซียวจมปุ๊กใส่ถึงอ่ะดังตะปีสำหรับเมมโรนเจตนาจมุ่ยดับเซย์ดังตะปีกรุบฮีทเลนของตัวอย่างกิจกรรมบวกขาดอีเมลกองทัพประเภทนั้นสำหรับปลายงอไปรู้ไอ้ยัยระเบียบจังตึงปัตย์ปุ๊กน้องมันเมนโยลปิกาและบองมันเมนขึ้นชีวิตนั่งอัดเบียนทำลายใส่ไอ้จังกันได้ไหมขมิ้นอันขมิ้นปราณใส่ตึกสลายไอ้ดังเบย์ไปยาวดอมหาชนเอาวิเตอร์จะอัดเบียนแบบนั้นปัตย์จีตัวเมนเนี่ยได้ไปทำผลตอนนั้นยังนั่งยัยเรื่องกรมสัตว์เดชานดอลเปลยัยไปประหารประหารแม่โดยปู่อาเจนได้ยังเทือกร้อมจมพัวสัตว์นั่งบกโกลงไปอัดเบียนตะบองยังมันแม่โดยปู่ยังนั่งเบียนนะปู่ยังนั่งตะเบียนปัตย์ยังนอนขณีเกิดทางเออคาบเป็นแบบนี้นี่ในการปรากฏบาลก็ตามแฮกพอโดยยังเรียนไปเทียนเรียนไปเรื่องภาษาเวเทเนสัญญามอสตีอัดเมียนพองอันเวเทตนาคมเขินปนท้ายอารมณ์เนอร์ตะเมียนอันจังอันบานเกิดเท่าอีโรคเบอร์อันนี่ครูนายนี่ผมเคยสั่งอันเกิดปีครูนายนี่อัดเคยสั่งนึกปู่ยังปนท้ายอาจจะแบบนั่งในขนมเปรี้ยร้อนคืออัดเมียนแต่ไม่รอเวียดเมียดวงจันนั่งเตะอาจจะร้อนจันมวยนั่งคือเลยเมียนมองกรมจวบวันจันนั่งเลยเมียนมองกรมคณะจันอ่อนนั่งเลยเมียนมองโดยดาเตอร์บานโดคณะจริงคล้ายจังเล่นขาดเมียนรอยดอลเปย์ยังเปรียทอนแกบังกระลมพยานไงสเตย์เพย์คลายนองการสลับเมียนเตตุบใบใส่เบาบิ่มปวงบกกระลมอ่อนเมียนต่อสลับไงคือวิอ่อนเมียนเอาจัดนั่งสำหรับกาเปียคล้วนวิอ่อนเมียนเนี่ยแต่บอกอยู่เลยวิอ่อนเมียนน้องมึงบปุ่นอองยังการมวยน้องปองนิมนต์โจตึกน้องเติมกระดาลวิลดอลเปย์ปองโจตึกไหลน้องปองก็โจสมาบัตเมียนไอ้เพลียงผู้ชมมองแต่บังโกงก็หลังปีใบกระบาดกระไรน้องไอ้บุญดวงมาเมื่อหลังอู้ไปยังดอกเปลือกขนาดเป็นน้องก็อ่องใจปีสมาบัติมองก็มาซูเกตางเมียนเอาไปกัดหลังหาจนกระบาดน้องก็เธอเจียกันท้ายนี่พออ่องมีคนมาดังไอ้ซอยจ้องเลยตอนนั้นแต่บังโกงปนประธานสถากฎหมายดังตัวเบลติดอ่องจอมบังไฮปีละขนาดจันทร์เอาไปยังไม่เป็นได้มันจับอารมณ์จมูกใส่เราไปสุกเนอะอาศัยได้เพย์คลายใส่จมูกน้องอ่อนเมียนเลยอ่อนเมียนเนี่ยโยมใส่ยมทานเตะบ้านอย่างรอบัตเทียบัตรลุนไอลุนไอลอนตัวยิ่งรุนเป็นอย่างไรอาธมาจ้องเย่เย่ยมกลมเวชไงไปจ้องใจทาสับเพียบจัดบอกปุโลกอาจจัดสำหรับกิดทำเมียนสัตว์เมียนไอ้กูแต่ละซากูแต่ไอ้นั่งวิออดเมียนตะบองวิออดเมียนตะบองอะไรโจดอปุยงดองสำหรับปุบโกลน่าเมียนปุยงสำหรับปุบโกลน่าได้สักสามปีทอยลปีทอโดยเวียนใหญ่เปลืองเละคันจีเวิร์ดเกลืองกลมในจีเวิร์ดการใบเตยในจีเวิร์ดไอเตอร์ตาจีเวิร์ดไอเตอร์ตาจีเทียบเปิดไอเตอร์จีสามแต่ทอไออัดเตอร์ไอเตอร์ปีกลปีโตยังทั้งภาษาบาลโยปราวมโนสัญเจตนาของการช่วยเจียช่วยเมียนตะพมสมัยกาละเตสะและเบอร์ตรบานจากใบทัดตะลึงตีแล้วบองจีบดำใบเนี่ยเซ็งกี่รู้อ่อนมีคลายที่เวมันแมนออดซ้อปันทัดด้วยทัดจัดเสื่องเยาตะมองอ่ะให้เรื่องสักซาทอนในเรื่องสำคัญอ่ะไปยุบไปจนยุบไปเรื่องทอนนั่งขมิ้นนามวยคลายก่อนดำใบเชียดที่เนี่ยแมนอ่อนมีคลายที่ปันทัดขมิ้นคลายน้องกูกระบาลเวียนเวียนแต่เรื่องบอกเวียเต้อันนี้ได้จนมาเนี่ยแมนเราบอกเราเลือกทอนนะอยากจะล้อมดาวันน้องกูกระบาลอันยืนจับไม่เติมเมียนปะได้มวยเมียนประคายปนัยบุปผลบูชาเนี่ยปวนเชียงละมอมรูบ้านเองเป็นไอ้ไม่เตียนเมียนเตียละมอมเนอร์ตะบงบอมรูต่อมันเตียรุ่นไอ้ยังตื่นเช้าตะกึ่งเมียนมาโตเมียนลานเมียนโกลปียังตื่นสอดไปด่าเละยังตื่นหัดปราณไอ้ตื่นเมื่อตะปันทั้งน้องกาสมัยนี่เมียนกันจอบกาสมัยเมียนตะปันดอกไปมองใจเบื่อเงี้ยอันยืนเรียนต่อเมียนอันยับเมียนปราณไอ้เมียนตันจังจังมาเช่ดูตรองเพย์ไรแต่พอต่อเรียนต่อเตียนเล่นกันอนาคตแล้วประหยัดเตยจังอ่ะแต่ระบองเมียนน้องเนี่ยระบองเมียนน้องไทยไม่เวียนมองจังอ่ะเตยบ่าวเวียนมองจังออสโตรเลียเวียนงอปนับใบจีดนะเอจีดตะกายตะงอปเตยอนาคตอนาคตเคยใส่ทำใบไปย่อยดับเส้นคุณจ่าคุณจ่าเตียนเรื่องมวยเดียนจะตรงจะน่าจะพลิกบ้านท่าตะบงจังมันปุ่นนะเดวีปองกระทัดดักทอนที่สันตือเดวีถอยมันก็เลยจังมันดึกเนี่ยเดียนนึกเรื่องเกี่ยวกับน้าฟิกบัตเลยเรื่องปอนปอนบาปปุ่นนั่งไงปอนบาปปองชุมนนนเหม็นแต่นนนี่ที่ไหนนนนั่งคือตรายลางกรงรีปะโต้ปนปอ
អង្គឃើញបដិស័យជាព្រះរហន្តដល់ថ្ងៃកាហ្នឹងព្រះអង្គក៏ទៅចូលរួមកាហើយព្រះអង្គក៏ប្រគល់បាតឲ្យព្រះអង្គត្រឡប់មកវត្តវិញកាន់បាតបន្តិចនៅនោះជាកាន់បាតមានហៅបងក្រែកចិត្តប្រពន្ធផងជាជូនទៅខាងជូនព្រះអង្គទៅសិនណាចាំមកវិញក៏បានប្រពន្ធចាំនៅវាំងរបស់រៀបចំនោះគាត់ទៅដល់វត្តមិនទាន់ដាក់បាតប្រពន្ធសួរមែននរបុរមកក្រែកចិត្តបងជាឆ្លើយច្រឡំមាត់កណាមកកណាហ៊ានបដិស័យវិញមកកណាទៅអង្គុយទៅកើតទៅអញកណាបាត់ហើយអញកណាបាត់ហើយដោះស្រាយក៏បួសទៅកណាទៅហើយចុះកិច្ចសន្យាក៏បួសទៅទៅពេលបួសមានសុវ័យចិត្តណាមួយយ៉ាងអារៀបមកចឹងនឹកឃើញរូបភាពនាងបោះដៃផងច្រឡំបញ្ញាក់មកវិញផងរៀបបងអីចឹងបូនចាំមានទៅណារួចអុយទៅកើតទុកនឹងហើយពីខុសផ្សេងលោកជាចាំអនលេងហើយណនមិនចេះដល់ពេលបងឃើញចិត្តនឹងពិបាកពេកបងយកវិធីជួសខាងភាសាខ្មែរយើងហៅជួសបលាមុតយកបលាជួសនោះព្រះអង្គនាំទៅមើលទេពធីតានោះឋានតៅតឹងបើនឹងរៀបនាំទៅនោះព្រះអង្គនាំកាត់អាកលភ្លើងឆេះព្រៃក្នុងស្រុកយើងហើយមានសត្វស្វាមួយដែលភ្លើងឆេះអស់ទៅស្វាចាស់នោះមេស្វាចាស់ដែលវាមានភ្លើងឆេះហើយវានឹងទុំគល់អស់មើលទៅកន្ទ្រក់រួហើយផុតពីនឹងទៅព្រះអង្គនាំទៅមើលទេពធីតាហើយព្រះអង្គសួរមកដែរទេពធីតាស្អាតប្រៀបធៀបជាមួយនឹងប្រៀបធៀបជាមួយនឹងភរិយាយ៉ាងម៉េចដែរបើប្រៀបធៀបរូបហ្នឹងណាដល់ពេលនោះពេលនោះលោកមើលហើយព្រៀនលោកប្រៀបធៀបលោកនឹកឃើញថាប្រពន្ធអញប្រហែលតាំងស្វារៀបឃើញនោះដូចស្វានោះម៉េចពុំប្រៀបធៀបអន់ពេកហើយព្រះអង្គដាក់កិច្ចសន្យាថាបើនរធ្វើតាមកតិកាបរថាគុណថាគុណខាសន្យានឹងបានទេពធីតាទាំងនោះហើយការសន្យានោះអត់មានខុសទេខ្ញុំមិនមានការខកណាប្រសិនបើអនុវត្តតាមមេរៀនរបស់ព្រះនោះមែនបើមិនបានត្រាស់ដឹងហើយនោះក៏កើតក្នុងតែទេវតាដែរពុំមនុស្សតាំងនៅក្នុងកុសលវាមិនជារឿងខុសទេប៉ុន្តែមែនព្រះអង្គប៉ងយ៉ាងណាគ្រាន់តែកឆក់ចិត្តឲ្យវាឆ្ងាយពីរឿងនាងហ្នឹងណាដល់ពេលមកវិញខំប្រឹងកោកម្មដ្ឋានតាមព្រះនោះចេះតែឃើញអញទីអន្តកោនោះអញពុទ្ធសន្យាដែរអត់ហើយវាខុសផ្សេងៗលោកចាំអន់ហូតនោះថាអើយទីមុនបដិបត្តិធម៌កើតទេនៅប្រពន្ធឥឡូវបដិបត្តិធម៌ដើម្បីទេធីតាព្រះហើយគេចេះតែថាយ៉ាងទៅលោកក្តៅចិត្តលោកផងលោកខូចចិត្តផងនោះថាអញគួរណាអញ្ចឹងខ្មាស់គេម្សានេះអនុវត្តតាមមេរៀនព្រះអង្គអត់មែនព្រោះចង់បានអីសាក់លបងមើលដល់ពេលលោកសាក់ទៅអាការយល់ដឹងវាឡើងក្នុងគណៈសាក់ដល់ពេលក៏លះបាត់ទៅលែងចង់បានអីអត់នោះអានឹងរឿងលោកទេញោមហើយញោមកុំភ័យថាឯកណារៀនយ៉ាងតិចលះវិញអរតែលះមិនកើតផងប្រទេសនៅតែគិតយ៉ាងគ្រួសារនៅតែគិតចឹងគាត់ទៅនឹងគណៈសុំគឺទេចាប់អង្គមិនបាបទេចាប់បំបីប្រៃពុនគេចឹងគណៈអត់ទេខ្ញុំអំពើបាបខ្ញុំរៀនតែគ្មានតកតោងរឿងនឹងផងកាលណាយើងមានចិត្តបរិសុទ្ធដើម្បីសង្គ្រោះមកនេះទូមកខាងទៀតជឿឆាប់រឿងរបស់នេះឯងតាអូថោថាម៉េចអូថោថាមិត្តភក្តិរបស់ខ្ញុំត្រូវបានគេគិតកកដើម្បីទៅផឹកស្រាហើយខ្ញុំដឹងថាបើអាក់ពវាទៅចាញ់លបែងគេបោកយលុយទៀតដល់ពេលខ្ញុំទៅបយលខ្ញុំមិនទៅធ្វើបាបខាងទៀតខ្ញុំទៅអូសទាញមកខាងទៀតឲ្យមកតាមយើងទៅមកខាងទៀតវាជឿឆាប់អញបិះបានផឹកសុបាយហើយមើលក្តៅចិត្តឈឺចាប់ដីតធ្យាក់ជើងថ្នល់បាបអីអញដឹងទេបាបអីអត់ផងអញមានតែធ្វើអីឯងឆែវទៅឯងនោះទៅអញយកតែបុគ្គលអញជួយបានតាគឺអញ្ចឹងតាញោមពុទ្ធព្រះអង្គជួយដល់នោះព្រះអង្គមានចេតនាក្រអីណាឯរឿងនាងនោះខូចចិត្តអីរឿងរបស់នាងទៅមិនព្រះអង្គមានតែរាប់រងរឿងហ្នឹងណាណាយើងនឹកគេស្រឡាញ់គ្នាយើងទៅបំភ្លេចគេខ្លាចបាបអានឹងពាក្យខ្មែរយើងទេខ្មែរយើងនិយាយគម្រាមហ្នឹងឯងអញ្ចឹងប៉ណ្ណឹងសិនចាស់ខ្ញុំប៉ណ្ណឹងសិនចាស់យើងលោកនីតិមកច្រើនហើយថ្ងៃហ្នឹងបានសញ្ញាមួយសិនស្អែកបច្ចៈបន្ថែមចូលទៅគណៈសុំសំលូគណៈមួយសិនមក